ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޑުއެހުން ފެށުމުގެ ކުރިން އަޅުގަނޑު އަޑާ މަންޒަރު ސާފުކޮށް ލިބޭތޯ ކަށަވަރުކޮށްލަން ބޭނުން. ފުރަތަމަ އިސްތިއުނާފު ކުރާ ފަރާތަށް އަޅުގަނޑު އަޑާ މަންޒަރު ސާފުކޮށް ލިބޭތޯ. އަޅުމެންނަށް އަޑާ މަންޒަރު ސާފުކޮށް ލިބޭ. އިސްތިއުނާފު ރައްދުވާ ފަރާތަށް. އަޅުގަނޑުމެންނަށް އަޑާ މަންޒަރު ސާފުކޮށް ލިބޭ. އިރާގު ފަރާތުން ވަޑައިގެންނެވި ބޭފުޅާ އަޅުގަނޑު އަޑާ މަންޒަރު ސާފުކޮށް ލިބޭތޯ. އަދި މިކޮޅަށް ވެސް ބަރާބަރަށް ލިބޭ. ޝުކުރިއްޔާ. މިއަދު މި ޓެކްސް އަޕީލް ޓްރައިބިއުނަލް މިއަދު ބޭއްވޭ އަޑުއެހުމަކީ މި ޓްރައިބިއުނަލަށް އިސްތިއުނާފު ކުރެވި ހުށަހެޅި ބެލެމުންދާ މި ޓްރައިބިއުނަލްގެ ނަންބަރު TAT-CA-W/2024/005 މައްސަލައާ ގުޅިގެން ބޭއްވޭ ފުރަތަމަ އަޑުއެހުން. މި މައްސަލަ މި ޓްރައިބިއުނަލްގެ އިސްތިއުނާފު ކޮށްފައިވަނީ ދިވެހިރާއްޖޭގެ ގުޅުން ޕްރައިވެޓް ލިމިޓެޑް، ސޮރީ، ޕަބްލިކް ލިމިޓެޑް. އަދި މި މައްސަލަ އިސްތިއުނާފު ރައްދުވާ ފަރާތަކީ މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ. މި އަޑުއެހުން ތާވަލްކޮށްގެން ކުރިއަށް މި ގެންދެވެނީ 1 ގަޑިއިރާ 30 މިނެޓަށް ވުރެ އިތުރު ނުވާނެ ގޮތެއް މަތިން ކުރިއަށް ގެންދިޔުމަށްޓަކާ. އެހެން ނަމަވެސް، 1 ގަޑިއިރާ 30 މިނެޓު ހަމަވާ އިރުގަ އެއްވެސް ފަރާތަކުން ވާހަކަ ދައްކަމުން ދާނަމަ، އެ ފަރާތެއްގެ ވާހަކަ ނިމެންދެކަން އަޅުމެން ކުރިއަށް ގެންގޮއްސަ، އެހާތަނަށް ކުރިއަށް ގެންދެވުނު މިންވަރަކަށް މިއަދު ގެންގޮއްސަ، މި އަޅުމެން އަޑުއެހުން ނިންމާލާނީ. އެހާތަނަށް މި މައްސަލާގެ ޚުލާސާއާ ހަމަޔަށް ނުދެވޭ ނަމަ، އަޅުމެން އެހެން ދުވަހެއްގަ އެ ބައި ކުރިއަށް ގެންދާ ގޮތަށް މިއަދު މި ތާވަލް ކުރެވިފަ މިއޮތީ. އެގޮތުން އިސްތިއުނާފް ހުށަހެޅުމަށް އިސްތިއުނާފް ކުރާ ފަރާތަށް 15 މިނެޓްގެ ވަގުތުކޮޅެއް ދެވިގެން ދާނެ. އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ޖަވާބު ދިނުމަށްޓަކާ ވެސް 15 މިނެޓްގެ ވަގުތުކޮޅެއް ލިބިގެން ދާނެ. އަދި އޭގެ ފަހުން ދެ ފަރާތުން ހުށަހަޅާފައިވާ ބަޔާންތައް ހުށަހެޅުމަށް ކޮންމެ ފަރާތަކަށް ވެސް 10 މިނެޓުގެ ވަގުތުކޮޅެއް ދެވިގެން ދާނެ. އިސްތިއުނާފް ފޯމާ ޖަވާބު ފޯމް އަދި ބަޔާންތައް ހުށަހަޅާ ނިމުމުން، ބެންޗުގެ އެއްވެސް މެންބަރެއްގެ ސުވާލެއް އޮތްނަމަ، އެ ސުވާލެއް ކުރުމަށް އަދި އޮޅުންފިލުވަން ބޭނުންވާ ކަމެއް އޮޅުންފިލުވުމަށް ފުރުސަތު ދެވިގެން ދާނެ. އެއަށްފަހު މައްސަލަ ހުށަހެޅި ފަރާތުން ނުވަތަ މައްސަލަ ރައްދުވާ ފަރާތުން އިތުރު އެއްވެސް ކަމެއް ފާހަގަކުރަން ބޭނުން ނަމަ، އެ ކަމެއް ފާހަގަކުރުމަށް އެ ފަރާތަކަށް ވެސް 10 ވަރަކަށް މިނެޓުގެ ވަގުތުކޮޅެއް ލިބިގެން ދާނެ. އިތުރު ކަމެއް ފާހަގަކުރަން ނެތްނަމަ، މައްސަލައާ ގުޅޭ ގޮތުން ޚުލާސާކޮށް ވާހަކަ ދެއްކުމަށް ދެ ފަރާތަށް ވެސް ފުރުސަތު ދެވިގެން ދާނެ. ފުރަތަމަ މި އިސްތިއުނާފް ކުރާ ފަރާތަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. އިސްތިއުނާފް ހުށަހަޅުއްވަން. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރުން، ދިރާގު ފަރާތުން އަޅުގަނޑު ޢަބްދުﷲ ޙުސާމް ޝަރީފް. މި މައްސަލާގަ ފަސްފަހެއް ދަންނަވާލާ ކަމަށް ވާނަމަ، މި މައްސަލަޔަކީ ދިރާގުގެ ފަރާތުން ހުށަހެޅި އިއުތިރާޒް ކުރާ ކަމުގެ އެންގުމެއް ބަލާ ނުގަނެވޭނެ ކަމަށް ނުވަތަ އިއުތިރާޒް ނުކުރެވޭނެ ކަމަށް މިކަން ނިންމާފައި ނިންމުމަކާ ގުޅިގެން ޓްރައިބިއުނަލަށް ހުށަހެޅިފައި މައްސަލައެއް. މި މައްސަލާގަ އިއުތިރާޒް ކުރުމުގެ މީރާޔަށް ހުށަހެޅީ 1 ޖުލައި 2015 އިން ފެށިގެން 31 ޑިސެމްބަރު 2017 މި ހިނގާދިޔަ މުއްދަތުތަކަށް ދިރާގުން އެބައޮތް ވިތްހޯލްޑިން ޓެކްސްގެ ގޮތުގަ 37 މިލިއަން 861,385 ރުފިޔާ 69 ލާރި ދައްކާފަ. މި ފައިސާ ދިރާގުން ދައްކާފަ އޮތީ އަންޑަ ޕްރޮޓެސްޓް އަދި ވިތައުޓް ޕްރެޖުޑިސް ބޭސިސްއެއްގަ. ސަބަބަކީ މީރާއިން ކެޓަގަރައިޒް ކުރައްވާ ގޮތުގަ އޭރު މި ފައިސާ ދެއްކެވި، ދިރާގުން ދެއްކިއިރު، މީރާއިން ކެޓަގަރައިޒް ކުރައްވަމުން އައީ މި ފައިސާޔަކީ ނުވަތަ މި ވިތްހޯލްޑިން ޓެކްސް ހިމެނޭ މުއާމަލާތްތަކަކީ ބީޕީޓީ ގާނޫނުގެ 6 ވަނަ މާއްދާގެ ހާގެ 1 ވަނަ ނަންބަރާ 4 ވަނަ ނަންބަރުގެ ތަރަހައިގެ ތެރޭގަ ހިމެނޭ މުއާމަލާތްތަކެއް ކަމަށް. ދެން އެގޮތަށް މީރާ ނިންމަވާފަ އޮތީ މީރާގެ ދެ އޮޑިޓެއްގަ، އަޅުގަނޑުމެންގެ އެގްޒިބިޓް 1، 2، 3 އަދި 4ގެ ގޮތުގަ މިކަމާ ބެހޭ ލިޔެކިޔުންތައް ހުށަހެޅިފަ އޮންނާނެ. ފުރަތަމަ އޮޑިޓްގަވެސް އަދި ދެވަނަ އޮޑިޓްގަވެސް މީރާއިން ނިންމަވާފަ އޮތީ މި ބާވަތުގެ މުއާމަލާތްތަކުން ވިތްހޯލްޑިން ޓެކްސް ދައްކަން ޖެހޭނެ ކަމަށް. އެހެން ނަމަވެސް ދިރާގުން އެ މީރާގެ ނިންމުންތަކަށް އިއުތިރާޒްކޮށް، މީރާއަށް ހުށަހަޅާފަ އޮތީ އިއުތިރާޒް ކުރާ ކަމުގެ އެންގުމެއް. މި ފައިސާ ދެއްކިއިރު، މީރާއިން އެ އިއުތިރާޒް ކުރާ ކަމުގެ އެންގުމާ ގުޅިގެން ގޮތެއް ނުނިންމަވާ އޮތީ. އެހެންމަ މީރާއިން ގޮތެއް ނިންމީމަ، މި ޓްރައިބިއުނަލްއާ ހިސާބަށްވެސް އާދެވެން އޮންނަނީ. އެ މަރުހަލާޔާ ހިސާބަށް ނާދެވޭތީ. އެހެން ނަމަވެސް، ދިރާގުން މި ފައިސާ ނުދައްކާ ކަމަށް ވާނަމަ، މީރާއިން ފަހުން އޮޑިޓް ކޮށްފަ، އަނެއްކާވެސް ފައިސާ ދައްކަން އަންގާ ހާލަތުގަ އިތުރު ޖޫރިމަނާއެއްވެސް ދައްކަން ޖެހޭނެތީ، އެ ޖޫރިމަނާ އަދި އިންޓްރެސްޓްގެ ލައިބިލިޓީ ކުޑަކުރުމުގެ ގޮތުން ދިރާގުން ފައިސާ ދައްކަމުން ދިޔައީ. އަދި ފައިސާ ދެއްކިއިރު ކޮންމެ ޓެކްސް ބަޔާނަކާ އެއްކޮށް މީރާޔަށް ސިޓީއެއް ހުށަހަޅާފަ އޮންނާނެ. އަޅުގަނޑުމެން އޭގެ ސިޓީއެއްގެ ކޮޕީވެސް މި ޓްރައިބިއުނަލްއަށް އެގްޒިބިޓް 5ގެ ގޮތުގަ ހުށަހަޅާފަ އޮންނާނެ. ޖުމްލަ ގޮތެއްގަ އެ ސިޓީތަކުގަ ބަޔާން ކޮށްފަ އޮންނާނީ އެ ފައިސާ ދިރާގުން ދައްކަނީ އަންޑަ ޕްރޮޓެސްޓް ކަމަށް، އަދި ވިތައުޓް ޕްރެޖުޑިސް ބޭސިސްއެއްގަ ކަން، އޭގެ ސަބަބުތަކާ އެއްކޮށް. މިދެންނެވިހެން މީރާއިން ކެޓަގަރައިޒް ކުރައްވާ ނުވަތަ މީރާއިން ގެންގުޅުއްވާ އުސޫލެއްގެ ސަބަބުން ދިރާގަށް ކުރިމަތިވެދާނެ ފައިން އިމްޕެކްޓެއް ކުޑަކުރުމުގެ ގޮތުން ދިރާގުން އެ ފައިސާ އޭރު ދައްކާފަ އޮތީ. ދިރާގުން މެއިންޓެއިން ކުރި ސްޓޭންޑް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން އަދި ދިވެހިރާއްޖޭގެ ހައި ކޯޓުން ކްލެރިފައި ކޮށްދެއްވާފަ އެބައި. ސުޕްރީމް ކޯޓުގެ މައްސަލަޔަކީ މީޑިއާނެޓް މައްސަލަ، ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2016/SC-A/23 ނަންބަރު ގަޒިއްޔާ. އެ ގަޒިއްޔާއަކީ ބީޕީޓީ ގާނޫނުގެ ހަވަނަ މާއްދާގެ ހާގެ އެއްވަނަ ނަންބަރުގެ ތަރަހަ ސާފުކޮށްދީފަ، ބަޔާންކޮށްދީފަ އޮތް ގަޒިއްޔާ. ދެން އޮތީ އުރީދޫ މޯލްޑިވްސް ޕަބްލިކް ލިމިޓެޑް މައްސަލަ. އެއީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2019/HC-A/353 ނަންބަރު ގަޒިއްޔާ. އެ ގަޒިއްޔާގަ ބަޔާންކޮށްދެއްވާފަ އޮތީ ބީޕީޓީ ގާނޫނުގެ ހަވަނަ މާއްދާގެ ހާގެ ހަތަރުވަނަ ނަންބަރުގެ ތަރަހަ. އެހެންވީމަ، އެ ދެ ގަޒިއްޔާ އެއްކޮށް ބަލާއިރު، ދިރާގުން އިނީޝަލީ މެއިންޓެއިން ކުރި ސްޓޭންޑް، މާނަޔަކީ މިހާރު މި ހުސޫމާތުގަ ހިމެނޭ ފައިސާޔަކީ ވިތްހޯލްޑިން ޓެކްސް ދައްކަން ޖެހޭ، ވިތްހޯލްޑިން ޓެކްސްގެ ގޮތުގަ ދައްކަން ޖެހޭ ފައިސާއެއް ނޫން ކަމަށް، އަދި މީރާއިން ކުރީގަ މެއިންޓެއިން ކުރަމުން އައި ސްޓޭންޑް އެއީ މި މުއާމަލާތްތަކަކީ ބީޕީޓީ ގާނޫނުގެ ހަވަނަ މާއްދާގެ ހާގެ އެއްވަނަ ނަންބަރާ ހަތަރުވަނަ ނަންބަރުގެ ތަރަހައިގެ ތެރޭގަ ހިމެނޭ މުއާމަލާތްތަކެއް ކަމަށް ކެޓަގަރައިޒްކޮށް މެއިންޓެއިން ކުރަމުން އައި ސްޓޭންޑް ގޯސް ކަމަށް މި ދެންނެވި ދެ ގަޒިއްޔާ ކަނޑައަޅާފަ އޮތީ. މި ދެންނެވި ނިންމުންތަކާ ގުޅިގެން ދިރާގުން މީރާޔަށް ހުށައެޅި، ދިރާގުން ކުރީގަ ދައްކާފަ އޮތް، އަންޑަ ޕްރޮޓެސްޓް ދައްކާފަ އޮތް ޓެކްސްގެ އަދަދު ރީފަންޑް ކޮށްދިނުމަށް. ރީފަންޑް ކޮށްދިނުމަށް އެދުނު ސިޓީތަކާ ގުޅިގެން މީރާޔާ ދިރާގާ އެއްކޮށް ސިޓީތަކެއް ބަދަލު ކުރެވުނު. އެއަށްފަހު ދިރާގުން ރިކުއެސްޓް ކޮށްފަ މިއޮތީ 20 ޑިސެމްބަރުގަ، ސްޕެސިފިކަލީ މީރާގެ ނުވަތަ ކޮމިޝަނަރ ޖެނެރަލްގެ ނިންމުމެއް ދިނުމަށް ދިރާގުން ކުރި ރިކުއެސްޓްތަކާ ގުޅިގެން. މާނަޔަކީ، އިދާރީ ގާނޫނުގެ 42 ވަނަ މާއްދާގަ މި ބަޔާންކުރަނީ، މީރާގެ ނިންމުމެއް ނުވަތަ ކޮމިޝަނަރ ޖެނެރަލްގެ ނިންމުމަކަށް އިއުތިރާޒް ކުރެވިދާނެ ކަމަށް. އެހެންވީމަ، އެ ގޮތަށް އިއުތިރާޒް ކުރެވޭ ނިންމުމެއް ދޭން ދިރާގުން ރިކުއެސްޓް ކުރި. އެ ސިޓީ އަޅުގަނޑުމެންގެ އެގްޒިބިޓް 6ގެ ގޮތުގަ ހުށަހަޅާފައި އޮތީ. ދިރާގުގެ ސިޓީގެ ޖަވާބު މީރާއިން ދެއްވާފަ އޮތީ 25 ޑިސެމްބަރުގަ. 25 ޑިސެމްބަރުގަ ދެއްވި ޖަވާބުގަ ބަޔާންކޮށްފަ އޮތީ މީރާގެ 2023 ވަނަ އަހަރުގެ 23 ނަންބަރު ސިޓީއަކަށް ހަވާލާ ދެއްވާފައި 20 ޑިސެމްބަރު 2023ގެ ސިޓީއެއް. އެ ސިޓީގަ އެ މީރާގެ ޑިސިޝަން އޮތީ، މީރާއިން އަޅުގަނޑުމެންނަށް މާނައަކީ ދިރާގަށް މައުލޫމާތު ދެއްވި. އެހެންވީމަ މީރާއިން ދެއްވި މައުލޫމާތާ އެއްގޮތަށް ދިރާގުން އިއުތިރާޒް ކުރާ ކަމުގެ އެންގުމެއް ހުށައެޅި، އެ އެންގުން ބަލައި ނުގަނެވޭނެ ކަމަށް މީރާއިން ބަޔާންކޮށްދެއްވާފަ އޮތީ. މީރާގެ ރީޒަނިންނަކީ، 30 ދުވަސް ފާއިތުވި ފަހުންނޭ ދިރާގުން އިއުތިރާޒް ކުރާ ކަމުގެ އެންގުމެއް ހުށައަޅާފަ އޮތީ. މީރާއިން އާގިއު ކުރައްވާ ގޮތުގަ، މިހާރު މީރާއިން އާގިއު ކުރައްވާ ގޮތުގަ، މީރާގެ ޑިސިޝަން އޮތީ 20 ޑިސެމްބަރުގެ ސިޓީއަކު ނޫން. އޭރު މީރާއިން ވިދާޅުވެފަ އޮތީ މީރާގެ ޑިސިޝަން އޮތީ 20 ޑިސެމްބަރުގެ ސިޓީގަ ކަމަށް. އެހެންނަމަވެސް މިހާރު މީރާއިން މިހާރޭ މިދެންނެވި އޮބްޖެކްޝަން މީރާއިން ހުށައެޅި ހިސާބުން މީރާއިން މިހާރު ގެންގުޅުއްވާ ސްޓޭންޑަކީ 20 ޑިސެމްބަރުގެ ސިޓީއަކު ނޫނޭ މީރާގެ ޑިސިޝަން އޮތީ. އެހެންވީމަ، 30 ދުވަސް ފާއިތުވި ފަހުންނޭ ދިރާގުން އޮބްޖެކްޓް ކުރީ. އެއީ މިހާ ހިސާބަށް އައިއިރު މި މައްސަލަ ޑިވެލޮޕް ވެފައި ގޮތަކީ، ދިރާގުން މައިގަނޑު އެއް ނުކުތާއެއް ހުށައަޅާފަ އޮންނާނީ މި ޓްރައިބިއުނަލްއަށް. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ފާހަގަކޮށްފަ އޮންނާނީ، އޮބްޖެކްޝަން ބަލައި ނުގަތުމަށް މީރާއިން ނިންމާފަ އޮތީ އިދާރީ ގާނޫނުގެ 42 ވަނަ މާއްދާއާ ހިލާފަށޭ. އަދި ހަމަ އެއާ އެއްކޮށް މީރާގެ އެ ނިންމުމަކީ، މާނައަކީ އޮބްޖެކްޝަން ބަލައި ނުގަތުމަށް މީރާއިން ނިންމި ނިންމުމާ، އަދި ހަމަ އޭގެ ނަތީޖާއެއްގެ ގޮތުން ދިރާގުން ދައްކާފަ މިއޮތް ޓެކްސް ރީފަންޑްކޮށް ނުދިނުމަށް މީރާއިން އެ ނިންމާ ނިންމުމަކީ، މީރާއިން ނުހައްގު މުއްސަނދިކަމެއް ލިބޭ ނިންމުމެއް ކަމަށް. ދެން ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން ފާހަގަކޮށްފަ އޮންނާނެ މީރާއިން މި މައްސަލާގެ ތެރެއިން އަމަލު ކުރައްވަނީ ލީގަލް ސަރޓެނިޓީގެ އުސޫލާ ހިލާފަށް ކަމަށް. ފުރަތަމަ އަޅުގަނޑުމެން މި ފާހަގަކުރާ ނުކުތާ އެއީ، އިދާރީ ގާނޫނުގެ 42 ވަނަ މާއްދާއާ ގުޅޭ ގޮތުން، އަޅުގަނޑަށް ދެންމެ ދަންނަވާލެވިއްޖެ، މި މައްސަލާގެ ކަން ހިނގާފައި ގޮތް މީރާއިން ދިރާގަށް ފޮނުވި ސިޓީއާ، މީރާގެ ޑިސިޝަން އޮތީ ކޮން ސިޓީއެއްގަ ކަން މީރާއިން ބަޔާންކޮށްދެއްވި ގޮތާ. އެއީ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން އިދާރީ ގާނޫނުގެ 42 ވަނަ މާއްދާއާ ގުޅޭ ގޮތުން ފާހަގަކުރި ކަންކަމަކީ، ދިރާގުން އިއުތިރާޒް ކުރާ ކަމުގެ އެންގުމެއް ހުށައެޅީ 20 ޑިސެމްބަރު 2023ގެ ސިޓީއިން ފަށައިގެން 30 ދުވަސް ތެރޭގަ. 20 ޑިސެމްބަރު 2023ގެ ސިޓީއިން ފަށައިގެން އިދާރީ ގަވާއިދުގަ ބަޔާންކުރާ ގޮތަށް މުއްދަތު ގުނާނަމަ، 30 ދުވަހު މުއްދަތު ގުނާނަމަ، އެ މުއްދަތު ހަމަވަނީ 31 ޖަނަވަރީ 2024އަށް. އެހެންނަމަވެސް ދިރާގުން އިއުތިރާޒް ކުރާ ކަމުގެ އެންގުމެއް ހުށައަޅާފަ އޮތީ 30 ޖަނަވަރީގަ. އެހެންވީމަ، 20 ޑިސެމްބަރުން ފަށައިގެން 30 ދުވަސް ތެރޭގަ އިއުތިރާޒް ކުރާ ކަމުގެ އެންގުން ހުށައަޅާފަ އޮތީ. މީރާއިން ވިދާޅުވަނީ، މީރާއިން ނިންމުމެއް ނިންމަވާފަ އޮތީ 28 މޭ 2023ގަ ކަމަށް. އެހެން ނަމަވެސް، އަޅުގަނޑު ފާހަގަކުރިހެން، މީރާއިން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވީ މީރާގެ ނިންމުން އޮތީ 20 ޑިސެމްބަރު 2023ގަ ކަމަށް. ކުރީގަ ސިޓީތަކެއް ބަދަލުކުރެވުނު ނަމަވެސް، ދިރާގުން ސްޕެސިފިކަލީ ރިކުއެސްޓް ކުރީ 42 ވަނަ މާއްދާގައި ބަޔާންކުރާ އިބާރާތް، އެ މާނަޔަކީ މީރާގެ ނުވަތަ ކޮމިޝަނަރ ޖެނެރަލްގެ ނިންމުމެއް ދިރާގަށް ދިނުމަށް. އެއާ ގުޅިގެން މީރާއިން ދެއްވި އިންސްޓްރަކްޝަނެއް މީރާގެ ނިންމުން އޮންނާނެ 20 ޑިސެމްބަރު 2023ގެ ސިޓީގަ. އެހެންމަ އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ، މީރާގެ ނިންމުން އޮތީ މިދެންނެވި 20 ޑިސެމްބަރުގެ ސިޓީގަ. އެ ދުވަހުން މުއްދަތު ގުނާނަމަ، ދިރާގުން އިއުތިރާޒް ކުރާ ކަމުގެ އެންގުމެއް ހުށައެޅީ ގާނޫނުގަ ބަޔާންކުރާ މުއްދަތުގެ ތެރޭގަ. ދެން އަޅުގަނޑުމެން ފާހަގަކޮށްދީފަ އޮންނާނީ، އަންޖަސްޓް އެންރިޗްމަންޓާ ބެހޭ ގޮތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން މުހައްމަދު ޔާސިރު އަދި އިބްރާހިމް ހަސަން، އެއީ ނިއުޓްރަލް ސައިޓޭޝަން 2023 SC 02، އެ މައްސަލާގަ ކަނޑައަޅާފައި އުސޫލު، މައިގަނޑު ގޮތެއްގަ އެ މައްސަލާގަ ކަނޑައަޅާފަ އެބައޮތް، އަންޖަސްޓް އެންރިޗްމަންޓަކާ ގުޅޭ ކްލެއިމެއް ހުށައެޅުމަށްޓަކާ، މަދަނީ ގޯހެއް އޮންނަން ނުޖެހޭނެކަން ނުވަތަ މަދަނީ ގޯހެއްގެ މައްޗަށް ކަން ނޫންކަން އެ ދައުވާ ބިނާ ކުރަން ޖެހޭނީ ކޮންމެހެން. ދެން ހަމަ އެއާ އެއްކޮށް، ނުހައްގު މުއްސަނދި ކަމެއް ނުވަތަ އަންޖަސްޓް އެންރިޗްމަންޓެއް ލިބޭ ކަމަށް ވާނަމަ، އެއީ ރެސްޓިޓިއުޝަން މެދުވެރިކޮށް ހޯދިދާނެ އަދަދެއްކަން. އެ މިދެންނެވި ސުޕްރީމް ކޯޓްގެ ގަޒިއްޔާގަ މައިގަނޑު ހަތަރު ޝަރުތެއް ފާހަގަކޮށްފަ އެބައޮތް. އަޅުގަނޑުމެން އެ ޝަރުތުތައް ވަކިވަކިން ފާހަގަކޮށްދީފަ އޮންނާނެ އަޅުގަނޑުމެންގެ ފޯމުގެ 10.9ގަ. ފުރަތަމަ ކަމަކީ ދައުވާ ލިބޭ ފަރާތަށް މުއްސަނދިކަމެއް ލިބިފަ އޮތުން. ދެވަނަ ކަމަކީ އެ މުއްސަނދިކަމަކީ ދައުވާ ކުރާ ފަރާތުގެ ހެވަތުގަ ލިބިފައި މުއްސަނދިކަމަކަށްވުން. ތިންވަނަ ކަމަކީ، އެ މުއްސަނދިކަމަކީ ނުހައްގު މުއްސަނދިކަމެއް ކަމުގަ ވުން. ހަތަރުވަނަ ކަމަކީ، ދައުވާ ލިބޭ ފަރާތަށް ދިފާއެއް ނެތުން. މި މައްސަލައިގަ އަޅުގަނޑުމެން ހުށަހަޅާފަ އޮތީ މި ހަތަރު ޝަރުތު ވެސް ފުރިހަމަ ވާކަމަށް، ދިރާގުން އެ ޓެކްސް ދެއްކި ކަމާ ދޭތެރޭގަ މީރާއިން އިންކާރެއް ނުކުރައްވާ. ދިރާގުން އެ ފައިސާ ދިނީ، އެހެންވެ ދިރާގުގެ ހެވަތުގަ އެ މުއްސަނދިކަން މީރާއަށް ލިބުނީ. އެ ވިތްހޯލްޑިން ޓެކްސް އަކީ ނުވަތަ މި މައްސަލާގެ ޚުސޫމާތު މި އުފެދިގެން އުޅޭ އަދަދަކީ ދައްކަން ނުޖެހޭ އަދަދެއްކަމާ ދޭތެރޭގަ ވެސް އޭގެ ޒާތުގަ ޑިސްޕިއުޓެއް ނެތް. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން އަދި ދިވެހިރާއްޖޭގެ ހައި ކޯޓުން ނިންމަވާފަ ހުރި މައްސަލަތަކަށް ބަލާއިރު، މި ޓްރާންސެކްޝަންތަކުން ވިތްހޯލްޑިން ޓެކްސް ދައްކަން ނުޖެހޭކަން އެބަ އެނގޭ. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން ފަހުން ފާހަގަ ކުރާ ނުކުތާ އެއީ މީރާގެ ކޮންސިސްޓެންޓް ކޮށްނެއް ނޫނޭ އަމަލު ކުރައްވަނީ. އެ ނުކުތާގަ ވެސް އަޅުގަނޑުމެން ބަޔާން ކޮށްދީފަ އޮންނާނެ ޚުދު މީރާއިން ވެސް ގަބޫލު ކުރައްވާކަން މި ޕޭމަންޓްތަކުން ވިތްހޯލްޑިން ޓެކްސް ދައްކަން ނުޖެހޭނެ ކަމަށް. ދެން ހަމަ އެއާއެއްކޮށް އެ ފައިސާ ނުދެއްވާކަށް ވެސް މީރާއަށް އެކަށީގެންވާ ދިފާއެއް އޮތް ކަމަކަށް އަޅުގަނޑުމެން ނުދެކެން. އަޅުގަނޑު ދެންމެ މި ދެންނެވިހެން، އަންޑަ ޕްރޮޓެސްޓް ދިރާގުން ދައްކާފަ ހުރި ބައެއް ޕޭމަންޓްތައް މީރާއިން އެބަ އޮތް ދިރާގަށް ރީފަންޑް ކޮށްދީފަ ވެސް. ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެން ފާހަގަކޮށްދީފަ އޮންނާނެ، 1 ޖެނުއަރީ 2018 އިން ފެށިގެން 31 ޑިސެމްބަރު 2019އަށް އޮތް މުއްދަތުތައް، ވިތްހޯލްޑިން ޓެކްސް ދައްކާ މުއްދަތުތައް އޮޑިޓް ކުރުމަށްފަހު މީރާއިން ދިރާގުން އަންޑަ ޕްރޮޓެސްޓް ދައްކާފަ ހުރި އަދަދުތައް ދިރާގަށް ރީފަންޑް ކޮށްދީފަ އޮތީ. އެހެންމަ މީރާއިން ކޮންސިސްޓެންޓްކޮށް ގާނޫނު އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓާ ސުޕްރީމް ކޯޓު ނިންމާފަ ހުރި މައްސަލަތަކުގައި ކަނޑައަޅާފަ ހުރި އުސޫލުތައް ތަތުބީގު ކުރައްވާނަމަ، މިހާރު މި މައްސަލާގެ ތެރޭގަ ވާހަކަ ދެކެވޭ އަދަދުވެސް ދިރާގަށް ރީފަންޑް ކޮށްދޭން ޖެހޭނެ ކަމަށް ދިރާގުން ދެކެނީ. އެއީ އަޅުގަނޑުމެން ހުށަހަޅާފަ ހުރި ނުކުތާތަކުގެ ޚުލާސާއަކީ. ދިރާގުން އެދޭ ގޮތަކީ، 30 ޖެނުއަރީ 2024ގަ ހުށަހަޅާފައި އިއުތިރާޒު ކުރާ ކަމުގެ އެންގުމަކީ، އިދާރީ ގާނޫނުގެ 42 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައި މުއްދަތުގެ ތެރޭގަ ހުށަހަޅާފައި އިއުތިރާޒު ކުރާ ކަމުގެ އެންގުމެއް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ. ޚުސޫމާތު އުފެދިފައިވާ ޓެކްސް ދިރާގަށް އަނބުރާ ރައްދު ނުކުރުމަކީ، މީރާއަށް ލިބޭ ނުހައްގު މުއްސަނދިކަމެއް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ. އިއުތިރާޒު ކުރާ ކަމުގެ އެންގުން ބަލާ ނުގަތުމަށް މީރާ ނިންމާފަވަނީ ލީގަލް ސަޓެންޓީގެ އުސޫލާ ހިލާފަށް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ. އިއުތިރާޒު ކުރާ ކަމުގެ އެންގުން ބަލާ ނުގަތުމަށް މީރާ ނިންމާފަވާ ނިންމުމަކީ ބާތިލް ނިންމުމެއް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ. ޚުސޫމާތު އުފެދިފައިވާ ޓެކްސްއަކީ، ޓެކްސް އެކީ އެއްފަހަރާ ދިރާގަށް އަނބުރާ ރައްދުކުރުމަށް މީރާގެ މައްޗަށް އަމުރުކޮށްދެއްވާ މައްސަލަ ނިންމަވާދެއްވުން. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ފުރުސަތު އަރުވަން ޖަވާބު ހުށަހަޅުއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މީރާގެ ފަރާތުން އަޅުގަނޑު އަހުމަދު ޣައްސާން. އަޅުގަނޑުމެން ޖަވާބު ހުށަހެޅުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް 2 މިނެޓެއްގެ ފުރުސަތެއް ލިބިދާނެތޯ ޓޮއިލެޓް ބްރޭކެއް ގޮތުން؟ އަދި ސާފެއް ނުވި ކީއްތޯ؟ އަޅުގަނޑުމެންނަށް 2 މިނެޓް އިރުގެ ފުރުސަތެއް ލިބިދާނެތޯ ޓޮއިލެޓް ބްރޭކަކަށް ޖަވާބު ހުށަހަޅަން ފެށުމުގެ ކުރިން؟ އާދެ، އޯކޭ. އެހެންވީމަ އަނެއް އަޅުގަނޑުމެން އަނެއް މިހާރު 10 ގަޑި 25، އެހެންވީމަ 10 ގަޑި 30ގަ އަޅުގަނޑުމެން ފަށާ ގޮތަށް އަނެއް ބްރޭކެއް މި ނަގަނީ. އާދެ، ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ކެމެރާ. މި މީރާ ޖަވާބު ހުށަހެޅުމަށް ފުރުސަތު ހުޅުވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މީރާގެ ފަރާތުން އަޅުގަނޑު އަޙްމަދު ޣައްސާން އިބްރާހީމް. އަޅުގަނޑުމެންގެ ޖަވާބު ފޯމް ޚުލާޞާކޮށް ހުށަހަޅާދޭނަން. ފުރަތަމަ ކަމަކަށް އެފަރާތުގެ އިސްތިއުނާފު ހުށަހެޅުމުގެ އެންމެ ފަހުން އެފަރާތުން ފާހަގަކުރި ނުކުތާއާ އިއްޒަތްތެރި މެމްބަރު އެފަރާތުން އަތް ނަންގަވާފައި އިނީ. އާދެ، އިސްތިއުނާފު ކުރާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރުން. އަޅުމެންނަށް މީރާގެ މަންޒަރެއް ނުފެނޭ އެހެންވީމަ، އެ ވާހަކަ ދަންނަވާލަން. މިކޮޅަށް އަޅުމެންނަށް ފެނޭ، މި ކުޑަކޮށް ޗެކް އަޅުމެން ޓެކްނިކަލް އިޝޫއެއް ކަންނޭނގެ ތި ސައިޑްގަ އަނެއް ކިހިނެއްތޯ ހަދާނީ؟ ޓްރައިބިއުނަލަށް ފެންނަ ކަމަށް ވަންޏާ އަޅުމެންނަށް މައްސަލައެއް ނެތް، އަޅުމެންނަށް އަޑު ލިބޭ. ޝުކުރިއްޔާ. މީރާ އަޅެ އަދި އެއްފަހަރު އޮފް ކޮށްލާފަ އޮން ކޮށްލެވޭ ފަހަރެއްގަ ފެނުން ރަނގަޅުވެދާނެ ކަންނޭނގެ. މިހާރު ކިހިނެއްތޯ އިސްތިއުނާފު ކުރާ ފަރާތަށް ފެނިވަޑައިގަންނަވަންތޯ ވީޑިއޯ؟ މި އަޅުމެންނަކަށް އަދިވެސް ނުފެނޭ. އޭތަ؟ އެހެންވީމަ އަނެއް އަޅުމެން މިކޮޅަށް ވީޑިއޯ ފެނޭ. ދެން އަނެއް ދިރާގު ވަޑައިގެންނެވި ފެނިވަޑައިގަންނަވަންތޯ މީރާގެ ވީޑިއޯ؟ އަދި މިކޮޅަށް އެބަ ފެނޭ. އާދެ، އެހެންވީމަ އަޅުމެން ކުރިއަށް ގެންދާނީ އިސްތިއުނާފު ކުރާ ފަރާތަށް މި އެއްވެސް ވަރަކަށް އަޑު ލިބުމުގަ ނުސާފުކަމެއް އުޅޭ ކަމަށް ވަންޏާމު ހަމަ އިޝާރާތް ކޮށްދެއްވާ. އިނގޭތޯ ކުރިއަށް ދާއިރު. އެހެންވީމަ މީރާއިން ކުރިއަށް ގެންދަވާ އިނގޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މީރާގެ ފަރާތުން އަޅުގަނޑު އަޙްމަދު ޣައްސާން އިބްރާހީމް. އަޅުގަނޑުމެންގެ ޖަވާބު ފެށުމުގަ އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލާނަން އެފަރާތުން އެންމެ ފަހުން އެފަރާތުގެ އިސްތިއުނާފު ނިންމަމުން ފާހަގަކުރި ހިސާބުން ފަށާނަން. އެއީ ސުޕްރީމް ކޯޓުގެ މީޑިއާނެޓް އަދި ހައި ކޯޓުގެ އުރީދޫ މައްސަލައާ ގުޅިގެން އަނެއް މީރާއިން ރީފަންޑެއް ދީފަވާ ކަމަށް ބަޔާންކޮށްފަވާ ނުކުތާ. އެއީ 1 ޖަނަވަރީ 2018 އިން 31 ޑިސެމްބަރު 2019ގެ މުއްދަތަށް މީރާއިން ކުރި އޮޑިޓެއްގަ މީރާއިން އެފަރާތަށް ރީފަންޑެއް ދީފަވާ ކަމަށް ބަޔާންކުރާ ނުކުތާ. އެ ނުކުތާގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ފުރަތަމަ ކަމަކަށް ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާ އަދި ހައި ކޯޓުގެ ގަޒިއްޔާ ނިމުނު ފަހުން، އެ ދެ ގަޒިއްޔާ ނިމުނު ފަހުން މީރާގެ އޭރު 1 ޖަނަވަރީ 2018 އިން 31 ޑިސެމްބަރު 2019ގެ ނިޔަލަށް އެ ކުރިއަށްދިޔަ އޮޑިޓު ނިމިފަވަނީ. އެހެންވީމަ ސުޕްރީމް ކޯޓް އަދި މީޑިއާނެޓް ގަޒިއްޔާ ނިމުމުން ފަހުން އޭގަ މި ކަނޑައެޅުނު އުސޫލުތަކަކާ ކަންތައްތަކެއް ވެސް ކަނޑައެޅިގެން ދިޔަ. ދެން މީރާ އޮޑިޓު ނިންމުމުގަ އެ ފަރާތަށް ރީފަންޑުތަކެއް ދީފަ އެބަވޭ. އެހެން ނަމަވެސް، އޭގެ ކުރީގެ މުއްދަތުތައް އަލުން މީރާ ބަލާ އެއަށް ގޮތްތަކެއް ކަނޑައަޅާފައެއް ނުވޭ. މި ޚުޞޫމާތު އުފެދިފަ މިވާ މައްސަލައަކީ 1 އޮގަސްޓު 2015 އިން 31 ޑިސެމްބަރު 2017ގެ ނިޔަލަށް އުފެދިފަވާ ޚުޞޫމާތެއް. މި ޚުޞޫމާތާ ގުޅިގެން އޭރު އޮޑިޓެއް ކުރަމަކުން ވެސް ނޫން ދިޔައީ. ދެން އެ ފަރާތުން އޭރު އިއުތިރާޒު މަރުހަލާ ވެސް ފެށިފައެއް ވެސް ނޫން. އެ ފަރާތުން އަންތެޔަ ބަޔާންތަކެއް ހުށަހަޅާ، އެ ބަޔާންތަކުގަ ވާގޮތަށް ފައިސާ ދައްކާފައި. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޖަވާބު ފުރަތަމަ ފަށާނަން 3 މޭ 2023ގެ ސިޓީއާ ހަމައަށް. 3 މޭ 2023 އެއީ ދިރާގުގެ ނަންބަރު DHR/2023/CEO/010. އެ ސިޓީ އަޅުގަނޑުމެންނަށް 3 މޭ 2023ގަ ހުށަހަޅާފަ ވަނީ. ދެން ޖުމްލަ ގޮތެއްގަ ދެ ސޮފްހާގެ ސިޓީއެއް އަޅުގަނޑުމެންގެ ޑޮކިއުމެންޓް އެކެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ޖަވާބު ފޯމާ އެކީ ސިޓީ ހިއްސާކޮށްފަ ވާނީ. ދެން ސިޓީ ޚުލާސާ ކޮށްލާ ކަމުގަ ވާނަމަ، އެ ފަރާތުން މި ބަޔާން ކުރަނީ މީޑިއާނެޓް މައްސަލަޔާ، އުރީދޫ މައްސަލަޔާ ގުޅިގެން އެ ފަރާތަށް އެބަ ލިބެން ޖެހޭ އަނބުރާ ފައިސާތަކެއް. އެ ފައިސާގެ އަދަދަކީ 37,861,385 ރުފިޔާ 69 ލާރި. އެ ފައިސާ ރީފަންޑް ކޮށްދޭށޭ. ދެން މި ސިޓީ ނިންމަމުން އެ ފަރާތުން ހަމަ އެންމެ ފަހު ޕެރެގްރާފް ވެސް އެބައިނދޭ ބަޔާންކޮށްފަ. Hence, we request the MIRA to refund. މީރާގެ ފަރާތުން އެ ފަރާތުން މި ސިޓީ މި ހުށަހަޅަނީ މީރާގެ ޖަވާބަކަށް ރީފަންޑް ކޮށްދޭން. ދެން މީރާއިން ޖަވާބު ދީފަ މި ވަނީ 28 މޭ 2023ގަ. އެ މީރާގެ 10035/LTR-MISC/LSS/2023/12 ސިޓީން 8 މޭ 2023ގަ އަޅުގަނޑުމެން ޖަވާބު ދީފަވާނެ. ދެން އަޅުގަނޑުމެން ޖަވާބު ދީފަވާނެ ހަމަ ވަރަށް ކުރު ޖަވާބެއް މީރާގެ ފަރާތުން ހިއްސާ ކޮށްފަވާނީ. މީރާގެ ޖަވާބުގަ ފާހަގަކޮށްފަ މިވަނީ ބީޕީޓީ ގާނޫނުގެ 19 ވަނަ މާއްދާގަ ބަޔާންކުރާ 12 މަސް ދުވަހުގެ ތެރޭގަ އެފަރާތުން ހުށަހަޅާ ބަޔާން އިސްލާހު ކުރަން ޖެހޭނެ. އެފަދައިން އިސްލާހު ކޮށްފައެއް ނެތޭ. ދެން އަޅުގަނޑުމެން މި ބަލަނީ އެފަރާތުން މި ހުށަހެޅި ބަޔާނުގަ ކަނޑައަޅާފަ ހުރި އަދަދުތައްތޯ މީރާ ލިބިފަ ވަނީ. އޭގެ އިތުރަށް އެފަރާތުން އަދަދުތަކެއް ދައްކާފަ ވޭތޯ. އެހެންވީމަ އިތުރަކަށް ނެތޭ އެއްވެސް ފައިސާއެއް ދައްކާފައެއް. ހުށަހަޅާފަ ހުރި އަދަދުތަކެއް ދައްކާފަ މިވަނީ. ދެން އަންޑަ ޕްރޮޓެސްޓް ވިތައުޓް ޕްރިޖުޑިސް އެއީ ހަގީގަތުގަ އެއްވެސް ޓެކުހުގެ ގާނޫނެއްގަ ކަނޑައެޅިފަވާ އުސޫލެއް ނޫން. އެހެންވީމަ މީރާ ފައިސާއެއް ދައްކާއިރު، ނޫނީ މީރާ ޓެކްސް ރިޓާން ހުށަހަޅާއިރު، މީ ތިމަންނަމެން ދައްކަން ނުޖެހޭ ފައިސާއެކޭ. އެގޮތަށް އަދި ބުނިކަމުގަ ވިޔަސް މީރާއަކަށް އެއަކަށް ނީދެ ރިއާޔަތް ކުރެވޭ. މީރާ މި ބަލަނީ މީރާ މި ހުށަހަޅާ ޓެކްސް ރިޓާންގަ އެ އިންނަ އަދަދު. އެ އަދަދާ ދިމާނުވާ ކަމުގަ ވާނަމަ، އެއަށްވުރެ ބޮޑު އަދަދެއް ދެއްކޭ ކަމުގަ ވާނަމަ، މީރާއިން އޭތި ރައްދު ކޮށްދޭނެ. އެހެންނަމަވެސް އެ އަދަދު ލިބޭ ކަމުގަ ވާނަމަ، އަދި އަންޑަ ޕްރޮޓެސްޓެއް ނޫނީ އަދި އެހެން ނުކުތާއެއްގަ އޭތި ދެއްކިޔަސް ނޫނީ މީރާ ކައުންޓަރގަ ތިމަންމެން ދޭން ނުޖެހޭ އެއްޗެކޭ ބުނެފަ ދެއްކި ނަމަވެސް، އެ ޓެކްސް ރިޓާންގަ އިންނަ އަދަދަކީ އެ ދައްކަންޖެހޭ އަދަދެއް. ދެން އެ ދައްކަންޖެހޭ އަދަދު ނޫން ކަމުގަ ވާނަމަ، 12 މަސް ދުވަހުގެ ތެރޭގަ އެކަން ރަނގަޅު ކުރާށޭ. ދެން 28 މޭ 2023ގެ ސިޓީ، އެ އަޅުގަނޑުމެންގެ ޖަވާބު. އަޅުގަނޑުމެންގެ ޖަވާބާ ގުޅިގެން އެފަރާތަށް ހަމަ ފުރުސަތެއް އެބަ ލިބިދޭ އިއުތިރާޒު ކުރަން. ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 42 ވަނަ މާއްދާގަ ވަރަށް ތަފްސީލްކޮށް ބަޔާންކޮށްދޭ އިއުތިރާޒު ކުރަން އޮންނަ މުއްދަތު. އެ 30 ދުވަހުގެ މުއްދަތު. އެ 30 ދުވަހުގެ މުއްދަތުގަ އެފަރާތުން މީރާއަށް އިއުތިރާޒު ހުށަހެޅި ނަމަހީ، މީރާ ބެލިދާނެ މީޑިއާނެޓް ގަޒިއްޔާ އަދި އުރީދޫ ގަޒިއްޔާގަ އެ ކަނޑައަޅާފަވާ ކަނޑައެޅުން އޭގެ ކުރީގެ މަރުހަލާތަކަށް ތަތުބީގުކޮށް، އެފަރާތަށް ރީފަންޑް ދެވޭނެތޯ ނުދެވޭނެތޯ، ދެން އެފަރާތުން ހުށަހަޅާ ނުކުތާތަކެއްގެ އަލީގަ އެ މީރާގެ ޖަވާބު ގުޅިގެން މީރާ އޮބްޖެކްޝަންގެ ގޮތެއް ނުނިންމޭނެކޭ ނޫން. އެހެންނަމަވެސް 28 މޭ 2023ގަ މީރާ ޖަވާބު ދިނީމަ، އެ ލިބޭ 30 ދުވަހުގެ މުއްދަތުގަ އެފަރާތުން އިއުތިރާޒު ކުރުމެއް ކޮށްފައެއް ނެތް. އޭގެ ދެތިން މަސް ފަހުން އެއީ ސެޕްޓެމްބަރު، މޭ، ޖޫން، ޖުލައި، އޮގަސްޓް، ސެޕްޓެމްބަރު، ގާތްގަނޑަކަށް 4 މަސް ފަހުން އެފަރާތުން އަނެއްކާވެސް ސިޓީއެއް މީރާ މި ހުށަހަޅަނީ. އެ ހިސާބުން މި އިންނަނީ އިއުތިރާޒު ކުރުމުގެ މުއްދަތު ކުރީގެ މީރާގެ ނިންމުމާ ގުޅިގެން އިއުތިރާޒު ކުރުމުގެ މުއްދަތު ފަހަނައަޅާ ގޮއްސަ. ދެން އޭގެ ފަހުން އަނެއްކާވެސް ސިޓީއެއް މި ހުށަހަޅަނީ. މި ސިޓީގަ ހަމަ ކުރީގަ މި ބަޔާންކުރި މީޑިއާނެޓް ގަޒިއްޔާއާ އުރީދޫ ގަޒިއްޔާ ހަވާލާ ދީފަ ހަމަ ކުރީގަ މި ބަޔާންކުރި އަދަދު އެފަރާތަށް އަނބުރާ ދައްކާށޭ. އެހެންވީމަ، އާ ކަމެއް އޭގަ ފާހަގަކޮށްފަ ނެތީމަ، މީރާ ޖަވާބު ދިނުމުގެ އާ ކަމެއް ފާހަގަކޮށްފައެއް ނުވޭ. 30 އޮކްޓޯބަރު ހަމަ އެ ސިޓީއަށް ވެސް ދެން މީރާ ސިޓީއެއް ހުށަހެޅީމަ، މީރާ މި ޖަވާބު ދެނީ. ޖަވާބު ދޭ އިރުގަ އަދި މީރާ އެބަ ހުރޭ ކުރީގެ ސިޓީތަކަށް ހަވާލާ ދީފަ ވެސް. ދެން އެގޮތުން 30 އޮކްޓޯބަރު 2023ގަ ވެސް މީރާ މިވަނީ އެފަރާތަށް ޖަވާބު ދީފަ، އެފަރާތުން ސިޓީ ހުށަހެޅީމަ، ހަމަ ކުރިން ބަޔާން ކުރި ކަންކަން ފުރަތަމަ 28 މޭ 2023ގަ މީރާގެ ސިޓީގަ މީރާ ނިންމާ ބަޔާން ކުރި ކަންކަން ތަކުރާރު ކުރުމަށްފަހު. ދެން އޭގެ ފަހުން 30 ނޮވެމްބަރު 2023ގަ ސިޓީއެއް ހުށަހަޅާފަވޭ. ހަމަ އެއްކަންތައްތަކެއް އިސްވެ ހަވާލާ ދިން ފަދައިން ފާހަގަކޮށްފަވާނެ. ދެން އަޅުގަނޑުމެންގެ ޖަވާބު ފޯމުގަ ވެސް ތަފްސީލުކޮށް ބަޔާންކޮށްފަ އަދި ސިޓީތައް ވެސް ހުށަހަޅާފަވާތީ އަކުރުން އަކުރަށް ސިޓީތައް ދަންނަވާ ނުދާނަން. ދެން 30 ނޮވެމްބަރު 2023ގަ ސިޓީ ހުށަހަޅާ އަދި އޭގެ ފަހުން 20 ޑިސެމްބަރު 2023ގަ ވެސް އެބައިނދޭ ސިޓީއެއް ހުށަހަޅާފަ. ދެން 30 ނޮވެމްބަރު 2023ގެ ސިޓީއާ 20 ޑިސެމްބަރު 2023ގެ ސިޓީ ހުށަހަޅާފަ އަދި 25 ޑިސެމްބަރު 2023ގެ ވެސް އެފަރާތުން ސިޓީއެއް އެބައިނދޭ ހުށަހަޅާފަ. ދެން އަޅުގަނޑުމެން މި ޖަވާބު ދެނީ އެފަރާތުން ގަބޫލުކުރާ ގޮތުގަ، އެފަރާތުން ދަންނަވާ ގޮތުގަ 20 ޑިސެމްބަރު 2023ގެ މީރާ ޑިސިޝަނެއް ނަންގަވާ ގޮތުން. 20 ޑިސެމްބަރު 2023ގެ ސިޓީއަށް ބަލާލީމަ ވަރަށް ރީއްޗަށް ފެންނަން އިންނާނެ reference is made to your letter number އެފަރާތުގެ 2023-180. އެ ސިޓީއަކީ 30 ނޮވެމްބަރު 2023ގެ ސިޓީ. 20 ޑިސެމްބަރު 2023 ގެ ސިޓީގަ އަޅުގަނޑުމެން ޖަވާބު ދެމުން އެ ފަރާތުން 30 ނޮވެމްބަރު 2023 ގެ ސިޓީއަށް ހަވާލާ ދީ، އަދި 3 މޭ 2023 އެންމެ ފުރަތަމަ އެ ފަރާތުން ހުށަހެޅި ސިޓީއަށް ވެސް ރިފަރެންސް ދީފަ. އެއީ DHR/2023/CEO/010. އެ ސިޓީއަށް ހަވާލާ ދީފަ، އަދި އަޅުގަނޑުމެން އޭގެ ކުރިން އެ ފަރާތަށް ދިން ޖަވާބު. އެއީ 102385/LTR/WHT/2023/20. އެ ސިޓީއާ ވެސް ހަވާލާ ދީފަ 20 ޑިސެމްބަރު. އެ ސިޓީއަކީ 30 އޮކްޓޯބަރު 2023ގަ އަޅުގަނޑުމެން އެ ފަރާތަށް ހިއްސާ ކުރި. މިހާރު އަޅުގަނޑުމެން މި ބުނަނީ އޭގެ ކުރީގަ މުއްދަތުތަކުގަ ވެސް އެ ފަރާތަށް ޖަވާބު ދީފައި ވަނީ. އެ ސިޓީތަކާ ހަވާލާ ދީފަ އަޅުގަނޑުމެން މި ހަމަ ފާހަގަ ކުރަނީ ކުރިން ވެސް ފާހަގަ ކުރި ކަންކަން. އެ ބީޕީޓީ ގާނޫނުގެ 19 ވަނަ މާއްދާގަ ބަޔާން ކުރާ ގޮތަށް އިސްލާހު ކޮށްފައެއް ނެތޭ، އެ ފަރާތުން ހުށަހެޅި އަދަދުތަކެއް ލިބިފަ ހުރި އިތުރު އަދަދެއް ހުށަހަޅާފައެއް ނެތޭ، އެ ފަރާތުން ދައްކަން ނުޖެހޭ އަދަދެއް ކަމަށް އިއުތިރާޒް ކޮށްފައެއް ނެތޭ. ދެން އަންޑަ ޕްރޮޓެސްޓަކީ ގާނޫނުގަ ކަނޑައެޅިފައިވާ އުސޫލެއް ކަމުގަ ނުވާތީވެ، އެއަކަށް ހަވާލާ ދީފައެއް ނުވޭ. އެ އަންޑަ ޕްރޮޓެސްޓް އަނެއް ކޮންމެ ބޭފުޅަކަށް ނޭނގެ ގާނޫނުގަ އޮންނަ އިއުތިރާޒްތައް ޓެކްސް ދައްކާ ފަރާތްތަކަށް އެނގޭނެ. ހުރިހާ ޓެކްސް ދައްކާ ފަރާތްތަކެއް ހަމަހަމަ ކުރުމުގެ ބޭނުމުގަ އެ ގާނޫނުގަ ކަނޑައަޅާފައި އިންނަ އިއުތިރާޒުގެ ބޭރުން މީރާއަކަށް އަމަލު ކުރެވޭކަށް ނޯވޭ. އެހެންވީމަ އަންޑަ ޕްރޮޓެސްޓް އޮތުމަކުން އަދި ނެތުމަކުން މި ޚުސޫމާތަކަށް އެއްވެސް ބަދަލެއް ނާދޭ ހަގީގަތުގަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާނެ އެންމެ ފަހުގެ ސިޓީގަ ކުރީގެ ސިޓީތަކަށް ހަވާލާ ދީފަ ކަމަށް މި ބަޔާން ކުރަނީ. އަދި އެ ސިޓީގެ ތިންވަނަ ޕެރެގްރާފްގަ، as informed you earlier, the amounts paid in respect. އޭގެ ކުރިން އެ ފަރާތަށް އިންފޯމް ކުރި ކަމަށް އެގޮތަށް ސިޓީ ފަށާވެސް މިއިންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ހުރިހާ ސިޓީތަކަށް ބެލީމަ، އަޅުގަނޑުމެން އަސްލު ޖަވާބު ނިންމުމެއް ނިންމާފަ މިވަނީ 28 މޭ 2023 ކަން ހަމަ ވަރަށް ސާފުކޮށް އެނގެން އެބައޮތް. ދެން އޭގެ ފަހުން އިއުތިރާޒް ކުރަން އޮންނަ މުއްދަތުގެ އިއުތިރާޒް ނުކޮށް، ސިޓީއަކަށް ފަހު ސިޓީއެއް ހުށަހަޅަމުން ގޮސް، 2024ގެ ޖެނުއަރީގަ މި އިއުތިރާޒް ކުރަނީ. އެގޮތަށް އިއުތިރާޒް ކުރީމަ، މީރާގެ އިއުތިރާޒްގެ ނިންމުމުގަ ނިންމާފަ މި ވަނީ، މީރާ އިއުތިރާޒް ކުރެވޭނީ ގާނޫނުގެ 42 ވަނަ މާއްދާގަ ބަޔާން ކުރާ 30 ދުވަހުގެ މުއްދަތު. އެ މުއްދަތު ފަހަނައަޅާ ދާ ފަހުން އިއުތިރާޒެއް ނުކުރެވޭނެ. ހަގީގަތުގަ އެގޮތަށް މި ނިންމާ ސަބަބަކީ، އެހެން ނޫންކަމުގަ ވާނަމަ، ކޮންމެ ފަރާތަކުން ވެސް ހަމަ މީރާ ސިޓީތަކެއް ހުށަހަޅަންވީ، ސިޓީތަކެއް ހުށަހެޅީމަ މީރާއިން ޖަވާބު ދޭނެ. ޖަވާބު ދެމުން ދެމުން ގޮއްސަ ވަކި ހިސާބަކުން އަނެއް އެއްދުވަހު ސިޓީއެއް ލާފަ، އަނެއް ދުވަހު ސިޓީ ދޭން ބުނާނެ އިއްޔެގަ އޮންނާނެ ޖަވާބު ދީފަ އިއްޔެގެ ސިޓީން ވެސް. ދެން މި ބުނަންވީ އިއްޔެގައޭ މީރާއިން ގޮތެއް ނިންމާފައި. އަސްލު ހަގީގަތުގަ އެގޮތަކަށް ނޫން. މި ސިޓީތަކަށް ބަލާލީމަ ހަމަ ވަރަށް ސާފުކޮށް ފެންނަން އެބަހުރި 28 މޭ 2024ގަ ކަން ގޮތެއް ނިންމާފަ އޮތީ. އެ ދެން ފުރަތަމަ ނުކުތާގެ ޖަވާބު ޚުލާސާ ކޮށްލާ ކަމުގަ ވާނަމަ، ދެން އެ ފަރާތުން އޭގެ އިތުރަށް ދެ ނުކުތާއެއް ނަންގަވާފަ އެބަވޭ. ދެން އެ ދެ ނުކުތާއެއް ޖަވާބު ދިނުމުގަ އަޅުގަނޑުމެން ފުރަތަމަ ކަމަކަށް ހަމަ ފާހަގަކޮށްފަ އިންނާނެ، އެ މީރާގެ އިއުތިރާޒުގެ ނިންމުމަކަށޭ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުން ގޮތެއް ނިންމަން ޖެހޭނީ. އެ މީރާގެ އިއުތިރާޒުގެ ނިންމުމުގަ އޮތީ އެ ފަރާތުން ހުށަހެޅި 30 ދުވަސް ފާއިތުވި ފަހުން. އެހެންވީމަ އެއްގޮތަކީ، އެ 28 މޭ 2023ގެ ސިޓީގެ މީރާ ނިންމާފަ އޮތީ. އެ ހާލަތުގަ އެ ފަރާތުން މި އިއުތިރާޒް ކޮށްފަ މިވަނީ 30 ދުވަސް ފަހަނައަޅާ ފަހުން. ދެން އަނެއް ގޮތަކީ، އެ ފަރާތުން މި ބަޔާން ކުރާ 20 ޑިސެމްބަރުގަ ކަމަށް އިއްޒަތްތެރި މެމްބަރުން ނިންމެވުން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން އެގޮތަށް ނިންމެވޭނެ ކަމަށް މި ސިޓީތަކަށް ރިއާޔަތް ކުރުމަކުން. އެހެންނަމަވެސް އެގޮތަށް ނިންމާ ހާލަތުގަ ވެސް ދެން އިންނަ ދެ ނުކުތާ ދިޔުމުގެ ބަދަލުގަ އިއުތިރާޒް މަރުހަލާ ހަމަ ކުރިއަށް ގެންދަން ޖެހޭނެ. އެހެން ނަމަވެސް ބަހުސްގެ ބޭނުމަށް ޖަވާބު ދީފަ ވާނެ. އެ ޖަވާބު ހަމަ ވަރަށް ކުރުކޮށް ޚުލާސާ ކޮށްލަން. ފުރަތަމަ ކަމަކަށް އަންޖަސްޓް އެންރިޗްމަންޓާ ގުޅޭ ގޮތުން ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާއަކަށް ހަވާލާދީ ޖުމްލަ ހަތަރު ކަމެއް އެބައިނދޭ ފާހަގަ ކުރައްވާފައި. ސުޕްރީމް ކޯޓުގެ މުހައްމަދު ޔާސިރު ގަޒިއްޔާ. އެ ގަޒިއްޔާގަ ފުރަތަމަ ކަމަކަށް މި ބަޔާން ކުރަނީ ދައުވާ ލިބޭ ފަރާތަށް މުއްސަނދިކަމެއް ލިބިފައި ވަނީ. މީރާ މުއްސަނދިކަމެއް ލިބިފައި ވަނީ. އެ ފަރާތުން ޓެކްސް ދައްކާފަ އެބަވޭ 37 މިލިއަނުގެ އަދަދެއް. އެހެން ނަމަވެސް އެ އަދަދަކީ އެ ފަރާތުން ބަޔާން ކުރި އަދަދު، އެ ފަރާތުން ހުށަހެޅި އަދަދު، ގާނޫނުގަ ބަޔާންކޮށްފަ ހުންނަ އިން އިޖުރާއަތަކާ އެއްގޮތަށް އެ ބަދަލު ގެނެސްފައެއް ނުވޭ. ދެން މި އަދަދަކީ މީޑިއާނެޓް އަދި އުރީދޫ ގަޒިއްޔާގަ ނެތް ކަނޑައަޅާފައި ދިރާގުގެ މި އަދަދު މި ދައްކަން ނުޖެހޭ އަދަދެކޭ. އެ ދެ ގަޒިއްޔާގަ މި ކަނޑައަޅަނީ އެ ދެ ފަރާތަށް މީޑިއާނެޓް އަދި އުރީދޫން ހުށަހެޅި ކަންކަމާ ގުޅިގެން. ދެން އަޅުގަނޑުމެންގެ ޖަވާބަކީ އެ ފަރާތުން ޓެކްސް ބަލާގަންނަ އޮތޯރިޓީއަށް މި އަންނަނީ ފައިސާ ހިފައިގެން. އައިސް މި ރިޓާން މި ހުށަހަޅަނީ. ހުށަހަޅާފަ އޭގެ ހުރި އަދަދަށް ވުރެ އިތުރަށް ދެއްކި ނަމަ އަޅުގަނޑުމެންނަށް އޭތި ރައްދުކޮށްދެވިދާނެ. އެހެން ނަމަވެސް އެ ކަނޑައެޅިފައި އިންނަ އަދަދަށް ޓެކްސް ބަލާގަންނަ އޮތޯރިޓީން އެބަޖެހޭ ބަލާގަންނަން. އޭގަ ދެން މައްސަލަތަކެއް ހުރި ކަމަށް ފާހަގަވާނަމަ އެ ފަރާތަށް އެބަ ލިބޭ 12 މަސް. ދެން އަދި ދައްކަން ޖެހޭ އެއްޗެއް ކަމުގަ ވާނަމަ ގާނޫނުގަ އިންނަ އިޖުރާއަތަކީ އިއުތިރާޒް ކުރުން، އަންޑަ ޕްރޮޓެސްޓެއް ނޫން. އެ ގާނޫނުގަ ނެތް އެއްޗެއް ދިރާގަށް އެ ފުރުސަތު ދީފަ އަނެއް ފަރާތަށް އަނެއް ފުރުސަތު ދީފަ އެގޮތަކަށް އަސްލު މީރާއަކަށް ބާރު ލިބިގެނެއް ނުވޭ. އެ 42 ވަނަ މާއްދާ ހާގަ އިންނަ ބާރު މީރާއަށް މި ލިބެނީ. ދެން މީރާއިން މި ފައިސާ ބަލާގަންނަނީ. ދެން ފައިސާ ބަލާގަނެފަ އެ ފައިސާ ރައްދު ކުރަން ޖެހޭ ދައުލަތުގެ ތަނަކަށް މީރާ ރައްދު ކުރާނެ. މީރާއަކަށް 37 މިލިއަން ލިބިގެނެއް އޭގެ ޒާތުގަ އަޅުގަނޑުމެންގެ މުސާރަވެސް ބޮޑެއް ނުވާނެ. އަޅުގަނޑުމެން އޭގެން ކޮމިޝަނެއް ވެސް ނުލިބޭނެ. މީރާއެއް ބަލާގަންނަ އެއްޗެއް ބަލާގަންނަނީ. އެހެންވީމަ ފުރަތަމަ ޝަރުތު ފުރިހަމައެއް ނުވޭ. ފުރަތަމަ ޝަރުތު ފުރިހަމަ ނުވަންޏާ ދެވަނަ ޝަރުތު އަދި ތިންވަނަ ޝަރުތު ވެސް ފުރިހަމައެއް ނުވާނެ. އެ ދެވަނަ ޝަރުތު އަދި ތިންވަނަ ޝަރުތު ފުރިހަމަ ނުވާނެ ކަމަށް އަޅުގަނޑުމެން މި ބުނަނީ. އެ މުއްސަނދިކަމަކީ ދެވަނަ ޝަރުތުގަ މި އިންނަނީ އެ މުއްސަނދިކަމަކީ ދައުވާ ކުރާ ފަރާތުގެ ހިބަތުގަ ލިބިފައިވާ މުއްސަނދިކަމެއް ކަމުގަ ވުން. ތިންވަނަ ކަމަކީ އެ މުއްސަނދިކަމަކީ ނުހައްގު މުއްސަނދިކަމެއް ކަމުގަ. އެ މުއްސަނދިކަމެއް މީރާ ލިބިފަ ނުވާނަމަ، ދެވަނަ ޝަރުތު އަދި ތިންވަނަ ޝަރުތަކަށް ދާކަށް ނުޖެހޭ. މުއްސަނދިކަމެއް ނުލިބޭ މި ދަންނަވަނީ އެ ފަރާތުން ހުށަހެޅި ބަޔާނުގެ ވާދަތަކު ހުރި އިތުރަށް ދައްކާފައެއް ނެތޭ، އިއުތިރާޒް ކޮށްފައެއް ނެތޭ، މަތީ ކޯޓަކުން ވެސް ކަނޑައަޅާފައެއް ނެތޭ، ދިރާގުން ދައްކަން ޖެހޭ އަދަދަކީ ދައްކަން ނުޖެހޭ އަދަދެއް ކަމަށް. އެ ފަރާތުން ދައްކަން ޖެހޭ އަދަދެއް ބަލާ ގަތުމަކީ އެ ބަލާގަންނަ އޮތޯރިޓީއަށް ލިބޭ މުއްސަނދިކަމެއް ނޫން. ދެން އެންމެ މުހިއްމު ޝަރުތު ދައުވާ ލިބޭ ފަރާތަށް ދިފާއެއް ނެތުން. އަޅުގަނޑު ގަބޫލު ކުރަނީ މި މައްސަލާގެ ހަގީގަތުގަ އަންޖަސްޓް އެންރިޗްމަންޓް އޮތްތޯ ނެތްތޯ ބަލާއިރު، އެންމެ މުހިއްމު ޝަރުތަކަށް ވާނީ އެ ޝަރުތު ކަމަށް. އެ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ދިފާއެއް ކަމަށް އަޅުގަނޑުމެން މި ބަޔާން ކުރަނީ މީރާއަށް މިއޮތީ ގާނޫނުގަ ކަނޑައަޅާފަ އޮންނަ ގޮތަށް އަމަލު ކުރުން. ގާނޫނުގެ ވަރަށް ސާފު އިބާރާތުން ބަޔާން ކުރާ 30 ދުވަސް. އެ 30 ދުވަސް މީރާ ނިންމާ ނިންމުން އޭތި އިއުތިރާޒު ނުކޮށް، ހަމަ ސިޓީތަކެއް ހުށަހަޅަމުން ހުށަހަޅަމުން ގޮއްސަ، އެ ފަރާތުން އަމިއްލަ ޕޭސްގަ އެ މީހުން އެ ފަރާތުން ބޭނުންވާ ވަގުތެއް ނަންގަވައިގެން އިއުތިރާޒު ތައްޔާރުކޮށް، އެ ފަހުގެ ސިޓީއަކަށް ހަވާލާދީ އެގޮތަށް ގެނައިމަ ބަލައެއް ނުގަނެވޭނެ. އެގޮތަށް ބަލާ ގަންނަ ކަމުގަ ވާނަމަ ހަގީގަތުގަ 30 ދުވަހުގެ މުއްދަތުގެ ތެރޭގަ އެ އިއުތިރާޒު ކުރާ ފަރާތްތަކަށް ވެސް އަސްލު ހަގީގަތުގަ އެ ފަރާތަށް ވެސް އެބަ ލިބޭ އެ އިންސާފެއް ކަމުގަ ވާނެ. އެ 30 ދުވަހުގެ ތެރޭގަ އިއުތިރާޒެއް ހުށަހެޅުމަކީ ފަސޭހަ ކަމެއް ނޫން. ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް އެ 30 ދުވަހު ތެރޭގަ ހުށަނާޅާ ސިޓީއަކުން މިގޮތަށް އެކްސްޓެންޑް ކުރަމުން ކުރަމުން ގޮއްސަ އެއް އަހަރު ލިބޭ ކަމުގަ ވާނަމަ، އަސްލު އެ އޮންނަ މުއްދަތުގަ ހުށަހަޅާ ފަރާތްތަކަށް އެއް ހަމަޔަކުން އަމަލެއް ނުކުރެވޭ. ދެން މިއޮތީ ތިންވަނަ ނުކުތާއެއް ނޫން. މީރާއިން ތަތުބީޤު ކޮށްފަވަނީ، ގާނޫނު ތަތުބީޤު ކޮށްފަވަނީ ކޮންސިސްޓެންޓް ކޮށެއް ނޫން. އަސްލު ހަގީގަތުގަ މި މައްސަލަޔަށް އެކީގަ ބެލިކަމުގަ ވީނަމަވެސް ވަރަށް ބޮޑަށް ސާފުވާނެ މީރާއިން ގާނޫނު ކޮންސިސްޓެންޓްކޮށް ތަތުބީޤު ކޮށްފަވާ ކަމަށް. އެގޮތުން ފުރަތަމަ ކަމަކަށް ހަވާލާދޭ އޮޑިޓް، އެ އޮޑިޓް އަޅުގަނޑުމެން ނިންމާފަ ވަނީ އެ ހަވާލާދޭ ދެ ގަޒިއްޔާ ނިމުމުން ފަހުން ކަމުގަ ވާތީ، އެ އޮޑިޓުގެ ތެރެއިން މީރާއިން އެބަ ވޭ އަދަދުތަކެއް ރީފަންޑް ކޮށްދީފަ. އޭގެ މާނަޔަކީ ސުޕްރީމް ކޯޓު، ހައި ކޯޓުން ގޮތެއް ނިންމެވީމަ، އެ މީރާއިން އެބަ ފޮލޯ ކުރޭ. އެހެން ނަމަވެސް، އޭރުގަ ހިނގަ ހިނގާ އޮންނަ އޮޑިޓެއް ވީމަ އެއަށް މި ކުރެވެނީ. އޭގެ މާނައެއް ނޫން އޭގެ ކުރީގެ ހުރިހާ މުއްދަތުތަކެއް މީރާ ބަލާ އެ ހުރިހާ އެއްޗެއް ބަދަލު ކުރަން ކޮންމެ ފަރާތެއްގެ ހުރިހާ އެއްޗެއް ބަދަލު ކުރެވޭނެ. ގޮތަށް ބަދަލު ކުރާ ކަމުގަ ވާނަމަ ހަމަ އެތައް އެތައް ކަންކަމެއް އަންނާނެ. އެހެންވީމަ މި ހައި ކޯޓުން ސުޕްރީމް ކޯޓުން ގޮތެއް ނިންމީމަ އޭގެ ފަހަށޭ އެ ގަޒިއްޔާ ހިނގާނީ. އޭގެ ފަހަށް އޭތި ތަތުބީޤު ކޮށްފައިނީމަ މީރާއިން ކޮންސިސްޓެންޓް ކޮށޭ މި ތަތުބީޤު ކުރަނީ. އެހެންނަމަވެސް އެއާ ހިލާފަށް ދިރާގަށް ވަކި ގޮތެއް ހަމަޖައްސާ ދިން ކަމުގަ ވާނަމަ، ދެން އެހެން ފަރާތަކަށް ބުނެވިދާނެ މީރާއިން ކޮންސިސްޓެންޓް ކޮށެއް ނޫނޭ. ގާނޫނުގަ އޮންނަ ގޮތަކަށް ނޫނޭ. ދިރާގު ވީމަ، ގާނޫނުގަ އޮންނަ 30 ދުވަހުގެ މުއްދަތުގެ ފަހުން ވެސް އެ ފަރާތުން ހަމަ ސިޓީއެއް ހުށަހަޅާދީމަ، އެއަށް ޖަވާބެއް ދީފަ ހަމަ ކުރީގެ ނިންމުން ވެސް މި އިއުތިރާޒު ކުރެވޭ. އެހެންވީމަ އެ އަޅުގަނޑުމެންގެ ޖަވާބަކީ. ދެން އަޅުގަނޑު އެދޭގޮތް ދަންނަވާލާނަން. އަޅުގަނޑުމެން އެދޭގޮތް ހަވަނަ ނަންބަރުގަ ފާހަގަކޮށްފަވާނެ. ދިވެހިރާއްޖޭގެ ގުޅުން ޕަބްލިކް ލިމިޓެޑުން 3 މޭ 2023 ގަ ފޮނުވާފައިވާ ސިޓީގަ ބަޔާންކޮށްފައިވާ ކަންކަމަށް މީރާ 28 މޭ 2023 ގަ ގޮތެއް ނިންމާ ޖަވާބުދާރީ ވެފަވާ ކަމަށް. އެހެންވީމަ ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 42 ވަނަ މާއްދާގެ ހާގަ ބުނާ މުއްދަތު ގުނަންވާނީ މީރާއިން ގޮތް ނިންމީ 28 މޭ 2023 ގެ ތާރީޚު ފެށިގެން ކަމަށް. އެހެންވީމަ މީރާގެ އޮބްޖެކްޝަން ރިވިއު ރިޕޯޓު ނިންމާފަ ނިންމުމަކީ ރަނގަޅު ނިންމުމެއް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ މައްސަލަ ނިންމަވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި އިސްތިއުނާފް ކުރާ ފަރާތުގެ ބަޔާން ހުށަހަޅަން ފުރުސަތު ދިނުމުގެ ކުރީގަ އަޅުގަނޑު މީރާ ސާފުކޮށްލަން ބޭނުން. ދެންމެ ފާހަގަކުރެއްވި 30 ނޮވެމްބަރު 2023 ގަ ދިރާގުން ފޮނުވި ސިޓީއެއްގެ ވާހަކަ. އެ ސިޓީ އޮންނާނެތޯ ތިބޭފުޅުންގެ ޑޮކިއުމެންޓްސްތަކާއެކު ހުށަހަޅާފަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ. އަޅުގަނޑުމެންގެ ޖަވާބު ފޯމު ހުށަހެޅިއިރު އެ ސިޓީ ހުށަހެޅިފައެއް ނުވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ސްޓޭޓްމަންޓް ހުށަހެޅިއިރު ޑޮކިއުމެންޓެއްގެ ގޮތުގަ އެ ސިޓީ އިންނާނެ. ދެން އަޅުގަނޑުމެން އޮބްޖެކްޝަންގެ ރިޕޯޓުގައި އެ ސިޓީއަށް ވެސް ހަވާލާ ދީފަ ވާނެ. ދެން ޖަވާބު ފޯމަކީ ހުށަނޭޅިވާތީ ސްޓޭޓްމަންޓުގައި އިންނާނެ ސިޓީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރަތަމަ ބަޔާން ހުށަހެޅުމުގެ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މީރާގެ ޖަވާބު ފޯމަށް އަދި އަޅުގަނޑުމެން ހުށަހެޅި ދައުވާއަށް ބަލާއިރު، މައިގަނޑު ތިން ސުވާލެއް އޮތްކަމަށް އަޅުގަނޑުމެން ދެކެނީ. ފުރަތަމަ ސުވާލަކީ މީރާގެ ނިންމުން އޮތީ ކޮން ދުވަހެއްގަތޯ، ނުވަތަ ކޮން ތާރީޚެއްގަތޯ އެ ސުވާލު. އެ ސުވާލަށް މީރާ ވިދާޅުވަނީ އެ ސުވާލުގެ ޖަވާބަކީ 28 މޭ 2023 ކަމަށް މިހާރު މީރާ ވިދާޅުވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ސުވާލު ކުރީމަ، އިއުތިރާޒް ކުރާކަމުގެ އެންގުމެއް ހުށަހެޅުމުގެ ކުރިން މީރާއަށް ސުވާލު ކުރީމަ، މީރާއިން އަޅުގަނޑުމެންނަށް ދެއްވި ޖަވާބަކީ، އަޅުގަނޑު އެ ސިޓީގަ ސީދާ އޮތް އިބާރާތް ދަންނަވާ ކަމަށް ވެއްޖިއްޔާ، "Please be informed that MERA's decision on the matter was communicated through MERA's letter number," ދެން ސިޓީގެ ނަންބަރު ޖައްސަވާފަ، "dated 20th December 2023." އެހާ ސާފުކޮށް ނިންމުމެއް ދެއްވާފަ، މިވެނި ތާރީހެއްގަ ކަމަށް އެ ނިންމުން އޮތީ ވިދާޅުވެފަ. މިހާރު މީރާއިން ވަޑައިގެން ތިމަންނަމެންގެ ނިންމުން އޮތީ 28 މޭ 2023ގައޭ ބުނީމަ އެ ވާހަކަ ދެކޮޅެއް ނުޖެހޭ. ދިރާގުގެ ސިޓީގެ ޖަވާބުގަ މީރާއިން 25 ޑިސެމްބަރުގައި ފޮނުއްވި ސިޓީގަ އޭރު މީރާއިން ދެކެވަޑައިގަތީ މީރާގެ ޑިސިޝަން އޮތީ 28 މޭ 2023ގަ ކަމަށް. އެ ވާނަމަ، މީރާއަށް ހަމަ އެގޮތަށް ވަރަށް ސާފުކޮށް ވިދާޅުވެވެން އެބައޮތް. އަޅުގަނޑު ދެންމެ މި ދަންނަވާލި އިބާރާތުގަ މީރާގެ 28 މޭ 2023ގެ ސިޓީ ނަންބަރު ޖައްސަވާފަ، ޑޭޓެޑް 28 މޭ 2023. އެހެންނަމަވެސް މީރާއިން އެގޮތަކަށް ނޫން އަމަލު ކުރެއްވީ. މީރާއިން މިހާރު ސްޓޭންޑް ބަދަލު ކުރައްވާފަ ވިދާޅުވަނީ މާ ކުރީގައޭ އެ މީރާގެ ނިންމުން އޮތީ. އެހެންވީމަ މީރާއިން މިހާރު ދައުވާ ކުރައްވާ ގޮތާ، މީރާއިން އަމަލު ކުރައްވާފަ އޮތް ގޮތާ ދިމަލެއް ނުވެ ފުށުއަރާ. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ، ދިރާގުން އިއުތިރާޒް ކުރާ ކަމުގެ އެންގުމެއް ހުށައެޅީ މީރާއިން ދެއްވި މީރާގެ އިންސްޓްރަކްޝަންއާ އެއްގޮތަށް. މާނައަކީ 20 ޑިސެމްބަރު 2023ގަ އެ މީރާގެ ނިންމުމެއް އޮތީ. ދެން އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކަ، އިއްޒަތްތެރި މެމްބަރުން ދިރާގާ މީރާޔާ ދޭތެރޭގަ ކުރެވިފަ ހުރި ސިޓީތަކަށް ބައްލަވައިފި ކަމަށްވާނަމަ، ފާހަގަ ކުރެއްވޭނެ. އެ ސިޓީތަކުގަ ދިރާގުން ފުރަތަމަ ހައިލައިޓް ކޮށްދިން ކަމަކީ، ދިރާގުން ހުށަހެޅި ޓެކްސް ބަޔާނުގަ އޮތް އަދަދު ދިރާގުން ދައްކާފަ އޮތް ކަމަށް. އެހެން ނަމަވެސް، ސުޕްރީމް ކޯޓާ ހައިކޯޓުގެ ނިންމުންތައް ހުރި ގޮތުން ދިރާގުން ދެއްކި އަދަދަކީ، އަދި ދިރާގުން ހުށަހެޅި ޓެކްސް ބަޔާނުގަ އޮތް އަދަދަކީ، ގާނޫނުގަ އޮތް އުސޫލާ އެއްގޮތަށް ދައްކާނަމަ، ދައްކަން ޖެހޭ އަދަދެއް ނޫނޭ. މާނައަކީ ޓެކްސް ބަޔާނުގަ އޮތް އަދަދު ދެއްކިޔަސް، އެ ދެއްކުނީ އިތުރަށޭ. އެއީ އެ ކޯޓުގެ ނިންމުންތަކުގެ ނަތީޖާއަކީ. އޭގެ ޖަވާބުގަ މީރާއިން އަބަދުވެސް ވިދާޅުވަމުން އައީ، އިތުރަށް ދެއްކިފައެއް ނެތޭ. އިންފެކްޓް، އަޅުގަނޑުމެން ވެސް ފާހަގަކޮށްދިން ކަމަކީ، ޓެކްސް ބަޔާނުގަ އޮތް އަދަދު ދެއްކިއްޖެ. އެހެން ނަމަވެސް، އެ އަދަދު ވަނީ އިތުރު އަދަދަކަށޭ، އޭގެ ސަބަބަކީ ކޯޓުގެ ހުކުމްތައް ހުރީމަ. މީރާއިން އަބަދުވެސް ދެއްވަމުން އައީ، ރިޓާންގަ އޮތް އަދަދެއް ދައްކާފަ އޮތީ. ދެން ވިދާޅުވަނީ އިސްލާހު ކޮށްފައެއް ނެތޭ. އެހެންވީމަ، މީރާއިން ދެއްވާ ޖަވާބަކީ، އަޅުގަނޑުމެން ހުށަހެޅި އިޝޫއަކަށް ދެއްވާ ޖަވާބެއް ނޫން. މީރާއިން ބޭނުންވާ ވާހަކައެއް މީރާއިން ދައްކަވާފަ އޮތީ، އަޅުގަނޑުމެން ހުށަހެޅި ސީދާ އިޝޫއަކަށް މީރާއިން ޖަވާބެއް ނުދެއްވާ. އެއާ ގުޅިގެން ދިރާގުން ރިކުއެސްޓް ކުރީ، އެހެންވެއްޖިއްޔާ މީރާއިން ރީފަންޑް ނުދޭން ބޭނުންވާ ރީޒަން ދިރާގަށް އައިޑެންޓިފައި ކޮށްދޭށޭ، ހަމަ އެއާ އެއްކޮށް ރީފަންޑް ނުދޭން މީރާއިން ޑިސައިޑް ކުރައްވާ ކަމަށް ވެއްޖިއްޔާ އެކަމުގަ މީރާގެ ނުވަތަ ކޮމިޝަނަރ ޖެނެރަލްގެ ނިންމުމެއް ދޭށޭ. ދެން މީރާއަށްވެސް ހަމަ އެނގިވަޑައިގަންނަވާނެ، އިދާރީ ގާނޫނުގެ 42 ވަނަ މާއްދާގައި އޮތް އިބާރާތް ދިރާގުގެ ސިޓީގަ ވެސް އޮތީ މީރާގެ ނުވަތަ ކޮމިޝަނަރ ޖެނެރަލްގެ ނިންމުމެއް ދޭން. މީރާގެ ނުވަތަ ކޮމިޝަނަރ ޖެނެރަލްގެ ނިންމުމަކަށް އިއުތިރާޒް ކުރެވޭ. އެކަން އެނގި ތިބެ މީރާއިން އެދުވަހު ޑިސައިޑް ކުރެއްވީ މީރާގެ ނިންމުން އޮތީ 20 ޑިސެމްބަރުގަ ކަމަށް. ދެން ދިރާގުން އިއުތިރާޒް ކުރީމަ މީރާއިން ސްޓޭންޑް ބަދަލު ކުރެއްވި. މިހާރު ވިދާޅުވަނީ މީރާގެ ނިންމުން އޮތީ މާ ކުރީގެ ޑޭޓެއްގައޭ. އެއީ މީރާއިން އޭރުވެސް މެއިންޓެއިން ކުރެއްވި ސްޓޭންޑް ނަމަ، މީރާގެ ސިޓީގަ ވެސް އޮންނާނީ ހަމަ އެގޮތަށް. މާނަޔަކީ މީރާގެ ނިންމުން އޮތީ 28 މޭ 2023ގަ ކަމަށް ދިރާގަށްވެސް އިންފޯމް ކޮށްފަ އޮންނާނެ. އެހެންވީމަ މީރާއިން އޭރު ނެންގެވި ސްޓޭންޑާ މިހާރު އެ ނަންގަވާ ސްޓޭންޑް ދެކޮޅު ނުޖެހޭ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. ދެން އޮތީ ޓްރައިބިއުނަލްގަ އޮތް ދެވަނަ ސުވާލު ކަމަށް އަޅުގަނޑުމެން ދެކެނީ. އެއީ ދިރާގުން ދެއްކި ޓެކްސަކީ މީރާއަށް ލިބޭ ނުހައްގު މުއްސަނދި ކަމެއްތޯ؟ މިކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ފާހަގަކޮށްދީފަ އޮންނާނެ މި ސުޕްރީމް ކޯޓްގެ ހުކުމުގަ ބަޔާންކޮށްދީފަ އޮތް ހަތަރު ޝަރުތު ވަކިވަކިން، މި ޓެކްސް މީރާއަށް ލިބުނު ކަމަށް މީރާއިން އެއްބަސްވެ، ލިޔެކިޔުންތަކުން ފެންނަން އެބަހުރި. އެހެން ކަމަށްވާނަމަ، އެ ފައިސާ ލިބިފަ އޮތްކަމާ ދޭތެރޭގަ މިހާރު ޑިސްޕިއުޓް ކުރެއްވޭނެ ކަމަކަށް އަޅުގަނޑުމެން ނުދެކެން. ދެވަނަ ކަމަކަށް، ދިރާގުން އެ ފައިސާ ދެއްކި ކަން ވެސް އެނގެން އެބައޮތް. އެކަމަށްވެސް މީރާއިން ޑިސްޕިއުޓެއް ނުކުރައްވާ. މާނަޔަކީ ފައިސާ މީރާއަށް ލިބުނީ ދިރާގުގެ ފަރާތުން ކަން، ދިރާގުން ކަން އެ ފައިސާ ދެއްކީ. އެހެންވީމަ ދިރާގުގެ ހެވަތުގަ މީރާއަށް ލިބުނު ފައިސާއެއްކަން ވެސް އެނގޭ. ލިޔެކިޔުންތަކުން އެކަން ވެސް ފެންނަން އެބައޮތް. ތިންވަނަ ޝަރުތެއްގެ ގޮތުން، އެއީ ދައްކަން ޖެހޭ އަދަދެއްތޯ ޑޭ ވަންގަ ވެސް. އެއީ ދައްކަން ޖެހޭ އަދަދެއް ނޫންކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މީޑިއާނެޓް މައްސަލަޔާ، އުރީދޫ މައްސަލަޔާ. އަދި ހަމަ އެއާ އެއްކޮށް އޭގެ ފަހުން ހަމަ މި ބޭސިސްގަ ދިރާގުން ދައްކާފައި އަދަދުތައް މީރާއިން ރީފަންޑް ކޮށްދީފަ އޮތީމަ ވެސް އެބަ އެނގޭ މި ހުސޫމާތުގަ ހިމެނޭ ޓްރާންސެކްޝަންތަކާ ގުޅޭ ގޮތުން ދައްކާފައި ވިތްހޯލްޑިން ޓެކްސްއަކީ އިން ދަ ފަސްޓް ޕްލޭސް ދައްކަން ޖެހޭ އަދަދެއް ނޫންކަން. އެހެންވީމަ އެއީ ނުހައްގު މުއްސަނދި ކަމެއް ކަމާ ދޭތެރޭގަ ވެސް ޑިސްޕިއުޓް ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑުމެން ނުދެކެން. ދެން އޮތީ މީރާއަށް ދިފާއެއް އެބައޮތްތޯ؟ އެ ފަދަ ދިފާއެއް އޮތްކަމަކަށް ވެސް އަޅުގަނޑުމެން ނުދެކެން. މީރާއިން ދެއްވާ ރީޒަންއެއް މީރާގެ ސިޓީތަކުގަ ދިރާގުގެ ޓެކްސް ބަޔާން އިސްލާހު ކޮށްފަ ނެތް ކަމަށް. އެހެން ނަމަވެސް، ދިރާގުގެ ޓެކްސް ބަޔާން އިސްލާހު ކުރުމަށް، ގާނޫނުގަ ޓެކްސް ބަޔާން އިސްލާހު ކުރުމަށް އޮންނަނީ 12 މަސް ދުވަހުގެ މުއްދަތެއް. މީޑިއާނެޓް މައްސަލާގެ ހުކުމް ވެސް އަދި އުރީދޫ މައްސަލާގެ ހުކުމް ވެސް އައީ މިދަންނަވާ 12 މަސް ދުވަހުގެ ފަހުން. އެހެންވީމަ، ސުޕްރީމް ކޯޓާ ހައިކޯޓުގެ ނިންމުމާ ގުޅިގެން ޓެކްސް ބަޔާން އިސްލާހު ކުރުމުގެ ސުވާލެއް ވެސް ނާދޭ. ދެން އިދާރީ ގާނޫނުގެ 74 ވަނަ މާއްދާގަ އެބައޮތް، އިތުރަށް ޓެކްސް ދެއްކިއްޖެ ކަމަށް ވާނަމަ، މާނަޔަކީ ގާނޫނުން ލާޒިމް ކުރާ އަދަދަށްވުރެ އިތުރަށް ދެއްކިއްޖެ ކަމަށް ވާނަމަ، އެ އަދަދު ހޯދަން އެދެވިދާނެ ކަމަށް، އެ އަދަދު ހޯދަން މިދަންނަވާ އުސޫލުގެ ތެރެއިން، މިދަންނަވާ މާއްދާގެ ދަށުން ދިރާގަށް އެބައޮތް ފުރުސަތު. އެހެންވީމަ، އެގޮތަށް އިތުރަށް ދެއްކިފައި ޓެކްސް ނުދޭން ޖެހޭ ސަބަބެއް ވެސް އޮތްކަމަކަށް އަޅުގަނޑުމެން ނުދެކެން. ދެން ފަހުގެ އޮޑިޓާ ގުޅޭ ގޮތުން މިދެންނެވީ މީރާއިން ރީފަންޑް ދެއްވި އޮޑިޓާ ގުޅޭ ގޮތުން މީރާއިން ވިދާޅުވަނީ އެ އޮޑިޓް މީރާއިން ކުރީ ސުޕްރީމް ކޯޓާ ހައިކޯޓުގެ ހުކުމުގެ ފަހުން ކަމަށް. ޖުމްލަ ގޮތެއްގަ މީރާއިން ދެން ދައްކަވާ ވާހަކައެއް ނެތް ދިރާގަށް ހާއްސަ ގޮތެއް ހަދާދީފަ އެހެން މީހަކަށް އެހެން ގޮތެއް ހަދާދޭ މިކަހަލަ މޭރުމަކުން ވިދާޅުވި. އެއްގޮތަކަށްވެސް ދިރާގަށް ނުވަތަ އެހެން ފަރާތަކަށް ހާއްސަ އުސޫލެއްގެ ދަށުން އަމަލު ކުރާކަށް މި މައްސަލާގެ ތެރޭގަ ދިރާގުން ވަކާލާތެއް ނުކުރޭ. ދިރާގުން ފާހަގަކޮށްދިން ކަމަކީ، ހަމަ މި ބޭސިސްގަ ދައްކާފައި އަދަދު ދިރާގަށް އެބައޮތޭ މީރާއިން ރީފަންޑް ކޮށްދީފަ 22 މިލިއަން ރުފިޔާއެއް. އެހެން ކަމަށްވަންޏާ، ހަމަ އެ ބޭސިސްގަ ދައްކާފަ މިހާރު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ އަދަދު އެވެސް އިތުރަށް ދެއްކިފައި އަދަދެކޭ. އެ އަދަދު ރީފަންޑް ކޮށްދޭން ޖެހޭ. އެ އަދަދު ރީފަންޑް ނުކޮށްދޭ ކަމަށްވާނަމަ، މީރާޔަށް ގާނޫނު އެ އެޕްލައި ކުރެވެނީ ކޮންސިސްޓެންޓްކޮށް ކަމަކަށް އަޅުގަނޑުމެން ނުދެކެން. އެއީ އަޅުގަނޑުމެންގެ ބަޔާނުގަ ޚުލާސާއެއް. އަޅުގަނޑުމެން އެދޭ ގޮތް ހަމަ އަޅުގަނޑުމެންގެ ފޯމުގަ ވެސް ބަޔާން ކޮށްދީފަ އޮންނާނެ. އެގޮތަށް މައްސަލަ ނިންމާދެއްވުން އަޅުގަނޑުމެން އެދެން. ޝުކުރިއްޔާ. މީރާގެ ފުރަތަމަ ބަޔާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މީރާގެ ފަރާތުން އަޅުގަނޑު އަޙްމަދު ޣައްސާން އިބްރާހިމް. ބަޔާން ހުށަހަޅަމުން ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން ހަމަ އަޅުގަނޑުމެންގެ ޖަވާބު ފޯމުގަ ހުރި ކަންތައްތައް ފާހަގަކޮށްފަ ވާނެ. އެހެންވީމަ އެކަންކަން ތަކުރާރު ކުރުމާ އެކީގަ އަޅުގަނޑުމެންގެ ބަޔާނާގެން ކުރިއަށް ދާން. ފުރަތަމަ ހަމަ އަދިވެސް އެއްފަހަރު ސާފުކޮށްދޭން ބޭނުންވޭ މީރާގެ ނިންމުން ނިންމާފަ މިވާ ތާރީޚު ގުޅިގެން އެ ކޮން ސިޓީއެއްގަތޯ އެކަން ނިންމާފަ މިވަނީ. 25 ޑިސެމްބަރުގެ ސިޓީއާ ގުޅިގެން އަޅުގަނޑުމެން އެބަވޭ ޖަވާބު ދީފަ 25 ޑިސެމްބަރު އަދި 30 ނޮވެމްބަރުގެ ސިޓީއާ ގުޅިގެން 20 ޑިސެމްބަރު. ދެން އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އެ ސިޓީ ފަށަމުން ވެސް އަޅުގަނޑުމެން އެބަ އިނދޭ ރެފަރެންސް ދީފަ އެ ފަރާތުން ފުރަތަމަ ހުށަހެޅި ސިޓީއަށް ވެސް. އެ ސިޓީއަށާ އަދި އޭގެ ކުރިން މީރާއިން ޖަވާބު ދީފަވާ ސިޓީއަށް ވެސް ހަވާލާ ދީފަ ހަމަ އެއްކަންކަމެކޭ ތަކުރާރު ކޮށްފަ މި ވަނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން އިދާރީ ގާނޫނުގެ ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 42 ވަނަ މާއްދާ. އެ ފަރާތުން ބަޔާން ކުރި 25 ޑިސެމްބަރުގެ އެ ފަރާތުން އެދިފަ ވަނީ މީރާގެ ނިންމުން ހޯދަން ނޫނީ ކޮމިޝަނަރ ޖެނެރަލްގެ ނިންމުން ހޯދަން. އެހެންނަމަވެސް 42 ވަނަ މާއްދާގެ ހާގަ އެބަ ބަޔާން ކުރޭ ކޮމިޝަނަރ ޖެނެރަލް އޮފް ޓެކްސޭޝަން ނުވަތަ މީރާ ނިންމާ ނިންމުމަކާ މެދު. ކޮމިޝަނަރ ޖެނެރަލް އޮފް ޓެކްސޭޝަން ނުވަތަ މީރާ ނިންމާ ނިންމުމަކާ މެދު. އަޅުގަނޑުމެންގެ 28 މޭ 2023ގެ ސިޓީއަށް ބަލާ، ދެން ހަމަ އޭގެ ފަހުން މިއަންނަ ކޮންމެ ސިޓީއަކަށް ބެލިކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން ހަމަ 28 މޭ 2023ގަ ގޮތެއް ނުނިންމާ، ދެން އޭގެ ފަހުގެ ސިޓީތަކުގެ ގޮތެއް ނިންމީ ކޮމިޝަނަރ ޖެނެރަލް ނިންމީ. އެހެން ބުނެވޭނެ ހަމަ އެއްވެސް ގާނޫނީ އުސޫލެއް އަދި ބުއްދީގެ ހަމަ އެއްވެސް އަޅުގަނޑުމެންނަށް ނުފެނޭ. އެ 28 މޭ 2023ގަ ހަމަ ބަޔާން ކުރި ފަދައިން ސިޓީތަކުގަ ބަޔާން ކޮށްފަ މިވަނީ. މީރާގެ ލެޓާ ހެޑުގަ މީރާގެ ޑިރެކްޓަރ ޖެނެރަލް ސޮއި ކުރައްވާފަ ފޮނުވާ ފޯރުކޮށްދީފަވާ ސިޓީ. ދެން މި ސިޓީތަކަށް ހަވާލާދީ ފަހަރަކު ސިޓީއެއް ފަހަރަކު ސިޓީއެއް ހުށަހަޅަމުން މި އަންނަނީ. އިލްތިމާސް ކުރަން 42 ވަނަ މާއްދާގަ މިހާރު މީރާގެ ނިންމުމެއްކަން އެބަ އެނގޭ 42 ވަނަ މާއްދާގެ ހާއެއް ބެލީމަ 28 މޭ 2023 އޮތީ. އެއާ ގުޅިގެން އިލްތިމާސް ކުރަން ލިބޭ 30 ދުވަހުގެ މުއްދަތުގެ ތެރޭގަ އިލްތިމާސް ކުރުމެއް ނެތި އެ މުއްދަތު ފަހަނައަޅާ ދިޔުމަށް ދެން އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެ ފަރާތާ ދިރާގާ ދޭތެރޭގަ، ލޯޔަރުންނާ ދިރާގާ ދޭތެރޭގަ ކުރެވުނު މި މައްސަލަ ތެރޭގަ ހުއްޓިފަ ކަން ކުރަން. އެހެންނަމަވެސް އެ ފަރާތުން އެ 30 ދުވަސް ފަހަނައަޅާ ދިޔައިރު ކޮންމެ ސަބަބަކާ ހުރެ އިލްތިމާސް ކުރަން ބޭނުންވެގެން ވިޔަސް ނުވެގެން ވިޔަސް އަދި އަނެއް އިލްތިމާސް އެކްސްޓެންޑް ކުރަން އަޅުގަނޑުމެންގެ ގާނޫނު ގަވާއިދުގަ ކަނޑައަޅާފަވާ މުއްދަތުގަ އެކްސްޓެންޑް ކުރުމެއް ވެސް ނެތި. އެގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން އިދާރީ ގާނޫނުގެ 77 ވަނަ މާއްދާ އަދި އިދާރީ ގާނޫނުގެ 71 ވަނަ މާއްދާ. އެ ދެ މާއްދާގަ އެބަ ބަޔާން ކުރޭ އިލްތިމާސް އެކްސްޓެންޑް ކުރަންޏާ އަމަލު ކުރެވޭނެ ގޮތްތަކެއް ވެސް. އެހެންނަމަވެސް އިޖުރާއަތުތަކުގެ ބޭރުން އެފަރާތުން އަމަލުކޮށްފަ ސިޓީތަކެއް ހުށަހަޅާފަ މި ބަޔާން ކުރަނީ ފަހަރަކު ސިޓީއެއް ހުށަހަޅަމުން ހުށަހަޅަމުން ގޮއްސަ އެއްދުވަހު ސިޓީއެއް ހުށަހަޅާ ޖެހިގެން އަންނަ ދުވަހު މިސާލަކަށް ހުށަހެޅީމަ އިއްޔެގަ ޖަވާބު ދީފަ ވާނެ. އެފަދައިން ސިޓީތަކެއްގަ ހުރީމަ މީރާއިން ނިންމުން ނިންމާފަ މިވަނީ 20 ޑިސެމްބަރު. އެހެންނަމަވެސް 20 ޑިސެމްބަރުގެ ސިޓީއަށް ބެލީމަ ހަމަ ކަނޑައެޅިގެން ސާފުކޮށް އެބަ އެނގޭ އެ ސިޓީގެ ހަވާލާ ދީފަވާ ކަމަށް ކުރީގެ ސިޓީތަކުގަ އަދި އެސް އިންފޯމްޑް ޔޫ އާލިއާ ކުރިން ވެސް އެފަރާތަށް ޖަވާބު ދީފަ ވާނެކަން. އެހެންވީމަ ނިންމުން ނިންމާފަ ވަނީ ކުރިން ކަން އެބަ އެނގޭ އެސް އިންފޯމްޑް ޔޫ އާލިއާ އެފަދައިން ސިޓީގަ ބަޔާންކޮށްފަ ވާތީ ވެސް. އެހެންވީމަ ހަގީގަތުގަ މީރާއިން ނިންމާފަ މިވަނީ 28 މޭ 2023. ދެން ފާހަގަކޮށްލަން ބޭނުންވޭ މީޑިއާނެޓް އަދި އުރީދޫ ގަޒިއްޔާ. މީޑިއާނެޓް އަދި އުރީދޫ އަމަލުކޮށްފަ މިވަނީ ގާނޫނުގަ އޮންނަ އިޖުރާއަތުތަކުގެ ތެރެއިން. ގާނޫނުގަ ބަޔާންކުރާ މުއްދަތުތަކުގެ ތެރޭގަ އެފަރާތުން އިލްތިމާސް ކުރަނީ. އަދި އެއަށްފަހު ޓެކްސް އެޕީލް ޓްރައިބިއުނަލަށް ގޮސް އިސްތިއުނާފް ކުރަނީ. އެއަށްފަހު ދެން ހައިކޯޓު އަދި ސުޕްރީމް ކޯޓު މަރުހަލާ ނިމިގެން މި މައްސަލަ ނިމިގެން މިއައީ. އެއާ ހިލާފަށް ދިރާގުން މި ޗޫސް ކުރަނީ އާދެ، އިއްޒަތްތެރި މެމްބަރު، ކުޑަ ކަމެއް އޮޅުންއަރާ ވާތީ މީޑިއާނެޓް މައްސަލައަކީ ސިވިލް ކޯޓް މަރުހަލާއިން ގޮސްފަވާ މައްސަލަ. އެހެންނަމަވެސް، އެ ގާނޫނުގެ ބަޔާންކުރާ ރޫޓުންނޭ އެ ދެ ފަރާތުން މި އަމަލު ކޮށްފަ. އޭގެ ހިލާފަށް ދިރާގުން މި ނަގަނީ އޭގެ އިނދިކޮޅު. އިނދިކޮޅެއް މި ދަންނަވަނީ ގާނޫނުގަ މި އޮންނަނީ ދެ ކަމެއް. އެ ވީޕީޓީ ގާނޫނުގަ ބަޔާން ކުރާ ގޮތަށް އިސްލާހު ކުރުން ނުވަތަ އެ ދައްކަން ނުޖެހޭ ފައިސާ ކަމުގަ ވާނަމަ އިއުތިރާޒު ކުރުން. އެހެންނަމަވެސް އިއުތިރާޒު ވެސް ނުކޮށް، ގާނޫނުގަ ބަޔާން ނުކުރާ ކަމެއް ގެނެއްސަ މި ބުނަނީ އެފަރާތުން ދައްކަން ނުޖެހޭ އެއްޗެކޭ. މި އަނެއް މީރާ މަކޮށް ދެން ފާހަގަކުރެއްވި ތަންކޮޅު ކުޑަކޮޅުން އަރާތީ ސިވިލް ކޯޓްގެ ވާހަކަ ވިދާޅުވެފަ އޮތީމަ އޭތި ތަފްސީލް ކޮށްދެއްވަން. މައްސަލައަކަށް ސިވިލް ކޯޓެއް ގޮސް އޮތް ވާހަކަ ވިދާޅުވެ އޮތީމަ އެ ދެންމެ ވިދާޅުވި ޕޮއިންޓް އަޅުގަނޑު ކުޑަކޮށް ސާފުކޮށްދެއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ. އަޅުގަނޑުމެން އެކަން ސާފުކޮށްލާފަ، އިސްލާހުކޮށްލަން ޖެހޭ ކަމުގަ ވާނަމަ އިސްލާހުކޮށްލާފަ، އަނެއް އަޅުގަނޑުމެން ސްޓޭޓްމަންޓް ނިންމަމުން އެކަން ފާހަގަކޮށްލަން. ދެން ސްޓޭޓްމަންޓް މި ވަގުތު. އެހެންވީމަ، މި ދަންނަވަނީ މީޑިއާނެޓް އަދި އުރީދޫ މައްސަލާގަ ގޮތެއް ނިންމީމަ، މީޑިއާނެޓް އަދި އުރީދޫއަށް އެފަރާތުން އެ ބޭނުންވި ހައްލުތައް ލިބުނޭ. ދިރާގުން ވެސް އެ ދައްކަން ނުޖެހޭ ފައިސާ ކަމުގަ ވާނަމަ، އެފަރާތުން އިއުތިރާޒް ކޮށްގެން ޓެކްސް އަޕީލް ޓްރައިބިއުނަލަށް ގޮސް، އެ މަރުހަލާތައް ނިމިގެން ދާއިރު، އެ ދައްކަން ނުޖެހޭ ފައިސާ ކަމަށް ކަނޑައެޅުނު ނަމަ، އެފަރާތަށް ހަމަ އެ ހުކުމާ އެއްގޮތަށް މީރާއިން އެބަ އަމަލުތައް ކުރޭ، ހުކުމްތަކާ އެއްގޮތަށް. ދެން މި ބަޔާން ކުރަނީ އޭގެ ފަހުން، އެ ދެ މައްސަލަ ނިމުނު ފަހުން މީރާއިން ނިންމި އޮޑިޓެއްގަ ރީފަންޑް ކޮށްދީފަ ވާތީވެ، އޭގެ ކުރީގެ ކަންކަން ވެސް މީރާއިން އަލުން ބަލާ އެ ރީފަންޑްތަކެއް ކޮށްދޭން ޖެހޭނެ ކަމަށް. އެހެން ނަމަވެސް މި ގާނޫނުތަކާ ގަވާއިދުތައް އެކަށައެޅިފައިވާ އުސޫލުތަކަށް ބަލާއިރުގަ، މީރާއިން އޮޑިޓެއް ކުރާ އިރުގަ، އޭރުގަ މި އޮންނަ ގާނޫނުތަކާ ދެން އެ ގާނޫނުތައް މާނަކުރުމަށް ބެހޭގޮތުން ސުޕްރީމް ކޯޓް ހައި ކޯޓުން ގޮތެއް ނިންމާފަ ކަމުގަ ވާނަމަ، އެއަށް ރިއާޔަތްކޮށް އެ އޮޑިޓެއްގަ މި ގޮތެއް ނިންމުން. އޭގެ ކުރީގެ ކަންތައްތަކަށް މީރާއަކަށް ބަދަލެއް ނުކުރެވޭ. އޭގެ ކުރީގެ ކަންތައްތަކުގެ ހަގީގަތުގަ އެ ފަރާތަށް އިތުރަށް ދެއްކިފަ ވާކަމުގަ ވާނަމަ، އެ ފަރާތަށް މި އޮންނަ ގާނޫނީ އިމުގެ ތެރެއިން އަމަލުކޮށްފަ ނުވޭ. އަމަލު ނުކޮށް، މި ބަޔާން ކުރަނީ ކޮންމެ ޓެކްސް ރިޓާނަކާއެކީ ތިމަން އިތުރަށް ދައްކާ އެއްޗެކޭ. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން އެ ފަރާތަށް އިތުރަށް ދައްކާ އެއްޗެކޭ. އަދި އެގޮތަށް ސިޓީއެއް ލިޔަސް ނޫނީ މީރާ ކައުންޓަރުގަ އައިސް ބުންޏަސް، އަދި އެހެން ގޮތަކަށް ދެންނެވިޔަސް އެ ފަރާތުގެ ޓެކްސް ރިޓާންގަ ހުރި އަދަދުތަކަށް ވުރެ އިތުރު ނުވާ ކަމުގަ ވާނަމަ، އެ އިތުރަށް ދެއްކޭ އެއްޗެއް ކަމުގައެއް ނުވޭ. އެ އިޖުރާއަތްތަކެއް މި ހުންނަނީ ބަޔާންކޮށްފަ. އެ އިޖުރާއަތްތަކާ އެއްގޮތަށޭ ކުރިއަށް ދާންޖެހޭނީ. ދެން ފާހަގަކޮށްލާނަން. ދެވަނަ އަދި ތިންވަނަ ނުކުތާއާ ގުޅިގެން ހަމަ ކުރިންވެސް ފާހަގަކުރި ފަދައިން ވަރަށް ޚުލާސާކޮށް ގެންދަވާ ފުރަތަމަ ކަމަކަށް އަންޖަސްޓް އެންރިޗްމަންޓެއް ސުޕްރީމް ކޯޓް ގަޒިއްޔާ ހަވާލާދީ ލިބިފަވާ ކަމަށް އެފަރާތުން ބަޔާންކުރޭ. އެފަރާތުން އަނެއް 37 މިލިއަން ދެއްކި އަޅުގަނޑުމެން ވެސް އެ އަދަދަކަށް އިއުތިރާޒެއް ނުކުރަން. އެހެންނަމަވެސް އެފަރާތުން ބަޔާން ކުރަނީ އެ ދައްކަން ނުޖެހޭ އަދަދެކޭ ބުނެ ދެއްކީމަ އެބަވޭ ދައްކަން ނުޖެހޭ އަދަދަކަށް ފަހުން އެހެން މައްސަލަތަކެއްގަ ހަވާލާދީ އެ މައްސަލަތަކުގަ އަދި އެ ދިރާގުން ދައްކަން ނުޖެހޭ އަދަދެއް ކަމަށް ކަނޑައެޅިފަ ނެތަސް އުސޫލުތަކެއް ކަނޑައެޅުނީމަ، ދިރާގުން ދައްކަން ނުޖެހޭ ކިޔާފަ އިޖުރާއަތު ބޭރުން އެހެން ފާހަގަކޮށްފަ އިނީމަ އެއަށް ހަވާލާދީފަ ދައްކަން ނުޖެހޭ އަދަދަކަށް. އެހެންނަމަވެސް އަޅުގަނޑު މި ބަޔާން ކުރަނީ ގާނޫނު ދެ ކަމެކޭ. އެ އެއްގޮތަކީ ބީޕީޓީ ގާނޫނު ބަޔާން ކުރާ ގޮތަށް އިސްލާހު ކުރުމެއް، އަނެއް ގޮތަކީ ދައްކަން ނުޖެހޭ ކަމަށް ގަބޫލު ކުރެވޭ ނަމަ އިއުތިރާޒް ކުރުން. އޭގެ ބޭރަކުން އަޅުގަނޑުމެންނަކަށް ނީނދެ ހައްލެއް ދެވޭކަށް. އެހެންވީމަ، ދެން މި އޮންނަނީ އެ ހުށަހަޅާ ރިޓާންއަށް ވުރެ އިތުރަށް އެއްޗެއް ދައްކާފަ އޮތުން، އިތުރަށް ދައްކާފަ އޮތިއްޔާ، މީރާ ރައްދުކޮށްދޭން އެބަ ޖެހޭ. ނަމަވެސް އިތުރަށް ދައްކާފަ ނެތިއްޔާ، އެފަރާތުން އިއުތިރާޒެއް ކޮށްފަ ވެސް ނެތް. ނެތިއްޔާ ދެން އޭގަ ނެތް އަސްލު ހަގީގަތުގަ އިތުރަށް ދެއްކިފަ. އެހެންވީމަ އެފަރާތުން ދައްކަން ޖެހޭ އެއްޗެއް ޓެކްސް ބަލާގަންނަ އޮތޯރިޓީއަށް ބަލާގަތުމަކީ، އެ އޮތޯރިޓީ ލިބޭ މުއްސަނދިކަމެއް ނޫނޭ. ދެން މުއްސަނދިކަމެއް ނުލިބޭ ކަމުގަ ވާނަމަ، ދެވަނަ ޝަރުތު، ތިންވަނަ ޝަރުތު ފުރިހަމަ ނުވޭ. ދެން ހަތަރުވަނަ ޝަރުތަށް ބަލާ ކަމުގަ ވާނަމަ، މީރާއަށް ވެސް މި ލިބެނީ ގާނޫނުގަ މި ބަޔާން ކުރާ ބާރުތަކެއް. ގާނޫނުގަ މި ބަޔާން ކުރާ މުއްދަތުގެ ތެރޭގަ މީރާ އިއުތިރާޒު ވެސް ބަލާގަންނަނީ. މީރާ ގޮތެއް ނިންމީމަ، އެ 30 ދުވަހުގެ މުއްދަތު ދެން ބަންދު ދުވަސްތައް ނުލާ ބުނާ ކަމުގަ ވާނަމަ، އެ 30 ދުވަހުގެ މުއްދަތު ފަހަނައަޅާ ފަހުން ހަމަ އެއްކަމެއް ބަޔާންކޮށް، ތަކުރާރުކޮށް ހަމަ އެއްކަމެއް ބަޔާންކޮށް، ސިޓީއެއް ލާފަ، ހަމަ އެއް ޖަވާބެއް މީރާއިން ދިނުމަކީ އެހާ ހިސާބުން މީރާއިން މިދިނީ ޖަވާބެއް ބުނެ، އިއުތިރާޒް ކުރުމުގެ 30 ދުވަސް އަލުން ގުނޭނެ ގޮތެއް. އެގޮތަށް ގުނޭ ކަމުގަ ވާނަމަ، ހުރިހާ ޓެކްސް ދައްކާ ފަރާތްތަކެއް އެއްހަމައެއް ނުކުރެވޭ. އެ ގާނޫނުގަ މި ބަޔާންކުރާ އިޖުރާއަތުގެ ބޭރުން ކޮމިޝަނަރ ޖެނެރަލް އަދި މީރާ ނުލިބޭ ބާރެއް ބޭނުންކޮށްގެން ވަކި ފަރާތަކަށް ވަކި ގޮތަކަށް އެ އިއުތިރާޒް ކުރުމުގެ ފުރުސަތު އެގޮތަށް ހުޅުވާ ނުލެވޭނެތީވެ މީރާ މި ބަޔާންކުރަނީ 28 މޭ 2023 ގަ އޮތީ ޖަވާބެއް ބެލީމަ މި ހުރިހާ ސިޓީތަކަށް ބެލީމަ ހަމަ ވަރަށް ރީއްޗަށް ފެންނަން މި އޮތީ. ގޮތެއް ނިންމާފަ އޮތީ 28 މޭ 2023 ގަ. އެ އިއުތިރާޒް ނުކޮށް ފަހުން ސިޓީތަކެއް ހުށަހަޅައި ކޮންޓިނިއު ކުރަމުން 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 ގޮއްސަ ދެން މި އިއުތިރާޒެއް ހުށަހަޅަނީ އޭގެ އަނެއް އަހަރު ފަހުން 2024. އެހެންވީމަ ދިފާއެއް ނެތޭ ބުނާ ނުކުތާގެ ދިފާއަކީ މީރާގެ ދިފާއަކީ ގާނޫނުގަ އޮންނަ އިޖުރާއަތުގެ ތެރެއިން އިއުތިރާޒް ބަލާގަނެވެން ނެތުން. އެއީ ހަގީގަތުގަ މީރާގެ ދިފާއަކީ. އެންމެ އޮތީ އެންމެ ފަހު ނުކުތާ. ލީގަލް ސާޓެންޓީގެ އުސޫލުތަކާ އެއްގޮތަކަށް ނޫނޭ އަމަލުކޮށްފަ މިވަނީ. ފަހުގެ އޮޑިޓެއްގަ އެބަ އޮވޭ ރީފަންޑުތަކެއް ކޮށްދީ. ކުރިން ވެސް ދެންނެވި ފަދައިން ފަހުގެ އޮޑިޓެއް ނިމުމުގެ ކުރިން ސުޕްރީމް ކޯޓް ހައި ކޯޓުން ގަޒިއްޔާ ގޮތެއް ނިންމާފަ. އެއަށް ރިއާޔަތްކޮށްފަ މިސާލަކަށް މީރާއިން ރީފަންޑުތަކެއް ދިނުމަކީ، އޭގެ ކުރީގެ ދުވަސްތައް މީރާއިން އަލުން ބަލާ، އަލުން އޮޑިޓުތަކެއްކޮށް، އެފަރާތަށް އިތުރަށް އެއްޗެއް ދެއްކިފަތޯ ނޫންތޯ، އެ ހުރިހާ ކަމެއް ބަލާ އެ ފުރުސަތު މީރާ ލިބޭ ކަމަށް. އޭގަ މި ބަލަން ޖެހެނީ އެފަރާތުން އިއުތިރާޒެއް ކޮށްފަ، އެ މަރުހަލާ ކުރިއަށް ދިޔައިރުގަ މިސާލަކަށް އިއުތިރާޒެއް ކޮށްފަ މަރުހަލާތައް ނުނިމެނީސް ހައި ކޯޓް ސުޕްރީމް ކޯޓު މައްސަލަ. އެހެން އެފަދަ ހާލަތެއް ދިމާވިނަމަ، މީރާއަށް އެ އިއުތިރާޒުގަ ގޮތަކަށް ނުނިންމޭނެ ކޭމަ. އެހެން ނަމަވެސް އެ އިއުތިރާޒު ތެރެއިން ގޮއްސަ މައްސަލަ ނިންމިދޭ ފަރާތް އުރީދޫ މީޑިއާނެޓް. އެ އޮންނަ އުސޫލުގެ ތެރެއިން މައްސަލަ ނިންމިދޭ ފަރާތުގެ މައްސަލައަށް ރިއާޔަތްކޮށް، އެ އުސޫލުން ބޭރުން އަމަލުކޮށްފައި އިންނަ ފަރާތަކަށް ދައްކާފައި އިންނަ ފައިސާއަކީ އެ ފަރާތަށް ލިބެންޖެހޭ ފައިސާ ކަމުގަ ކަނޑައަޅަން މީރާ އެގޮތަށް ރީފަންޑް ދެވޭނެ ގާނޫނީ އުސޫލެއް ނެތީމަ މީރާ އެގޮތަށް ރީފަންޑް ދެވިފަ ނުވަނީ. ދެން އަދި އެފަރާތުން ސިޓީ ހުށަހަޅާ ސިޓީއަށް ޖަވާބު މީރާ ދިނީމަ، އެ ޖަވާބާ ގުޅިގެން ގާނޫނުން ކަނޑައެޅިފައި އިންނަ މުއްދަތުގެ ތެރޭގަ އިއުތިރާޒް ކޮށްފަ ނެތީމަ، ދެން އަޅުގަނޑުމެން އިއުތިރާޒްގެ ނިންމުން ހަމައެކަނި ކުރިން ދެންނެވި ފަދައިން ނިންމާފަވާނީ. އިއުތިރާޒް ބަލައިގަނެވެން ނެތޭ 30 ދުވަސް ފަހަނައަޅާ ގޮއްސަ ވަނީ. އެ އަޅުގަނޑުމެންގެ އިއުތިރާޒަކީ. އެހެންވީމަ ކުރިންވެސް ދެންނެވި ފަދައިން ހަގީގަތުން މި މަރުހަލާގެ ގޮތެއް ނިންމަން ޖެހޭނީ 28 މޭ 2023ގަ ތޯ މީރާއިން ގޮތެއް ނިންމާފަ އޮތީ ނޫނީ 20 ޑިސެމްބަރު 2023ގަ. މި ސިޓީތަކަށް ބަލާލީމަ ހަމަ ކަނޑައެޅި ސާފުކޮށް އެބަ ބަޔާންވޭ މީރާގެ ނިންމުން މިއޮތީ، ފުރަތަމަ މީރާގެ ނިންމުން މިއޮތީ 28 މޭ 2023ގަ ކަން. އިތުރު އާ ނިންމުމެއް ނެތްކަން. އެހެން ނަމަވެސް އެ ފަރާތުން ސިޓީތަކެއް ހުށަހެޅީމަ ސިޓީތަކަށް ޖަވާބުދާރީވުމުގެ ގޮތުން ޖަވާބު ދީފަވާ ކަމަށް. ދެން އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ. އަޅުގަނޑުގެ ފަރާތުން އުސްތާޛާ މުޖީބާ އެ ސުވާލަށް ޖަވާބު ދެއްވާނެ. އާދެ، ޝުކުރިއްޔާ މެމްބަރު ކުރެއްވި ސުވާލާ ގުޅިގެން ފާހަގަކޮށްލާނަން، އިއުތިރާޒް ކުރާ ފަރާތުން ހަވާލާ ދީފަ މިވާ މީޑިއާނެޓް މައްސަލައަކީ، އަޅުމެންގެ ފަރާތުން މީޑިއާނެޓުން ވީބިނޭ ގާނޫނުގެ 6 ވަނަ މާއްދާގެ ހ ގެ 1 ވަނަ ނަންބަރުގެ ދަށުން ދައްކަންޖެހޭ ފައިސާ ހޯދުމަށް ސިވިލް ކޯޓަށް އަޅުމެންގެ ފަރާތުން ހުށަހެޅި މައްސަލައެއް. އެ މައްސަލަ ސިވިލް ކޯޓް މަރުހަލާއިން ފެށިގެން ގޮސް ސުޕްރީމް ކޯޓް މަރުހަލާއަށް ގޮސް ވީބިނޭ ގާނޫނުގެ 6 ވަނަ މާއްދާގެ ހ ގެ 1 ވަނަ ނަންބަރު މާނަކޮށްފަ މިވަނީ. އެއާ ގުޅިގެން ހަގީގަތުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން މި ދަންނަވަނީ މީޑިއާނެޓް މައްސަލާގަ މިހާރު މާނަކޮށްފަވާތީވެ އެ މާނައިގެ ތެރޭގައި ނުހިމެނޭ މި ދެއްކި ފައިސާ، އެހެންވީމަ މި ފައިސާ ރީފަންޑް ކޮށްދޭށޭ. އަޅުމެންގެ ޕޮއިންޓަކީ ހަގީގަތުގަ ރީފަންޑް ކޮށްދޭން އެފަރާތުން އެދެން ޖެހޭނީ ގާނޫނުގަ މި ބަޔާންކުރާ އިޖުރާއަތުގެ ތެރެއިން. އެފަރާތުން ދައްކަން ޖެހޭ އަދަދެއް ނޫންކަމުގަ ވާނަމަ، އޭރުވެސް އެފަރާތުން އެބަ އޮތޭ އެ އަދަދު ނުދެއްކުމުގެ ނޫނީ ގާނޫނުގަ މި ބުނާ އިޖުރާއަތުގެ ތެރެއިން އޮބްޖެކްޓް ކޮށްގެން ޓްރައިބިއުނަލާ ހަމަޔަށް މި މައްސަލަ ހިފައިގެން ގޮސް އެ އިޖުރާއަތުގެ ތެރެއިން އިންސާފު ހޯދުމުގެ ފުރުސަތު. އޭގެން އަޅުގަނޑު ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރުން. ދެން އަޅުގަނޑުމެން ހަމަ އެދޭ ގޮތުގަ އާކަމެއް ފާހަގަކުރާކަށް ނެތިން. އަޅުގަނޑުމެންގެ ޖަވާބު ފޯމުގަ ބަޔާންކޮށްފަވާ ގޮތަށް އެދޭ ގޮތް ތަކުރާރު ކުރަން. އަޅުގަނޑުމެންގެ ސްޓޭޓްމަންޓް މިހާ ހިސާބުން ހުށަހަޅާނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ކުރިންވެސް ދެންނެވިހެން، 11 ގަޑި 30އަށް އަޅުގަނޑުމެން ހަމަ ނިންމާލަން ގަސްތުކޮށްފަ އޮތަތީވެ އެއްކޮށް، މި އަދި އަނެއް އިސްތިއުނާފް ކުރާ ފަރާތުން ވެސް އަނެއް މިއަދު އެހެން ކޮމިޓްމަންޓް ވެސް 12 ޖަހާއިރު ކަމަށް ފާހަގަކޮށްފަ އޮތީތީވެ. އަޅުގަނޑުގެ ބައެއް ތަންކޮޅެއް ގިނަ ސުވާލުތައް އެބަހުރި. އެހެން މިއަދު އެއްކޮށް ނިންމާލެވިދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލެއް ނުއެއް ކުރެވޭ. އެހެންވީމަ މި ބެންޗުގެ ސުވާލުތަކާ ދެން އަދި އިސްތިއުނާފް ކުރާ ފަރާތުން އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކުރަން ހުރި އިތުރު ކަންކަން ފާހަގަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިތުރު އަޑުއެހުމެއް ބާއްވާނަން. އަނެއް އެ ކުރިން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވޭ، އިސްތިއުނާފް ކުރާ ފަރާތަށް މި 3 ޖޫންގަ މި އަޑުއެހުން އަލުން ތާވަލް ކުރަން އެންމެ ރަނގަޅުތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރުން. އަޅުގަނޑުމެންނަށް 3 ޖޫން އެންމެ ރަނގަޅު. އަޅުގަނޑުމެންގެ އެދުމެއް އެކަމަކު، ބެންޗުގެ ސުވާލުތައް ހުރިކަމަށް ވެއްޖެއްޔާ މިއަދު ސުވާލުތައް ދަންނަވާލައިފިއްޔާ އަޅުގަނޑުމެންނަށް ތައްޔާރުވެގެން އަންނަން ފަސޭހަވާނެ. އެހެންވީމަ އެގޮތަށް ކުރިއަށް ގެންގޮސްދެއްވުން އެދޭ ވާހަކަ ދަންނަވަން. އަނެއް މީރާއަށް 3 ޖޫން އެންމެ ރަނގަޅު ކަމަށްތޯ ފާހަގަކުރެވެނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑުމެން ވެސް 3 ޖޫން އެންމެ ރަނގަޅު ކަމަށް ފާހަގަކުރަނީ. ދެން އަޅުގަނޑު ވެސް ފާހަގަކޮށްލަން ސުވާލުތަކެއް ހުރިކަމުގަ ވާނަމަ، އަދި އިތުރު ސުވާލެއް އެދުމަށް ކުރެއްވި ކަމުގަ ވާނަމަ ވެސް މިއަދު ވެސް ބައެއް ސުވާލުތައް ފާހަގަކޮށްލުމުގެ ބަލާލެވުނު ކަމަށް. އާދެ، ޝުކުރިއްޔާ. މި އަޅުމެން ސުވާލުތަކަށް މިއަދު ސީދާ އަޅުމެންނަށް ފޮނުވާ ނުދެވޭ. ދެން މާދަމާ އިރާދަކުރެއްވިއްޔާ އަޅުމެން ބަލާނަން. އަނެއް އަޅުމެން މިކޮޅު ހުރި ސުވާލުތައް ބެންޗުން ޑިސްކަސް ކޮށްލާފަ، މާދަމާގެ ވަގުތެއްގަ އިރާދަކުރެއްވިއްޔާ އިސްތިއުނާފު ކުރާ ފަރާތަށް ވެސް އަދި އިސްތިއުނާފު ރައްދުވާ ފަރާތަށް ވެސް އަޅުމެން ސުވާލުތައް އެޑްވާންސްކޮށް ފޮނުވާއިރު، ތިބޭފުޅުންނަށް ވެސް ދެން އިތުރަށް ދިރާސާކޮށްލަން ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރަނީ. އެހެންވީމަ މި އިރާދަކުރެއްވިއްޔާ މާދަމާ އަޅުމެން ބެންޗުން ހުރި ސުވާލުތައް ހަމަ ކޮމްޕައިލް ކޮށްލުމަށްފަހުގަ، އިސްތިއުނާފު ކުރާ ފަރާތަށް ވެސް އަދި އިސްތިއުނާފު ރައްދުވާ ފަރާތަށް ވެސް އަޅުމެން މި ސުވާލުތައް ފޮނުވާލަދޭނަން. އެހެންވީމަ މިއަދު މި ހިސާބުން މި އަޑުއެހުން ނިންމާލާނަން. އެހެންނަމަވެސް މި މައްސަލައިގަ އިތުރު އަޑުއެހުމެއް 3 ޖޫން 2025 ވަނަ ދުވަހު ބޭއްވޭނެ އިނގޭތޯ. އެހެން މި ހިސާބުން މިއަދުގެ އަޑުއެހުން ނިންމާލަން. އައްސަލާމް.